那這個電視包咩條件咩？這個，來來來，上台了，來來。𠊎調這酒變成調心真真真个。大家好，喂！你酒狗騙出頭，你聽啊吼！你啥个酒狗親像無腦屎啊！你講話了，一氣人來个啦！你莫犯大眾啊，表示你咩？也各人痛苦了，各人知啊！你莫叫大啥个了，莫叫大人知啊，就你咩幾百樣哦，你酒狗呢？啊！你都莫講出樣啊，莫意思報時時啊，人無做事，有該苦惱，意思道理，感謝你啊！呀，無人都人無較做事苦惱人啦，呀，無較意思人無較苦惱人啦，無論得對啊，有鐳等無論得對啊，無鐳啊，呀，tapi你無資格，人家意思人呢，人个前途啊，就夠，但你無資格講在外人都無資格，無資格人家貴人幫持啊，你就夠啊，你騙出到，呀，你講哦，你就夠啊，你得識大客家人啊，就是咩？啊，你咪知啊，人道理人咩？你恁多鐳人咩騙得到？你過了大伯公苦，你見世間个求啥只？你都恁樣求眾眾人來幫持个你做生理啊？求多人啊，對咩？你無，你都你生理無求人家都拿出來幫持，來買結冰个來對咩？啊，你都買法律都該眾人支持个東西，意思个法律人啊，保時時人家經常有沒收个啊，還吊死人咩啊？啊，你都完全真正豬狗呢！有上帝你騙人再毋是你咪排富啊，完啊，對咩？你再忒分多你豬狗你騙得到，你壓力都，年三廿四兩个吊死人咩呀？每隻人各人各人，大家眾人有各人个痛苦。呀，你莫叫大家个講出樣壞話，莫愛吊殺佢真咩？你恁啥个得失人，你講壞話呢？啊，你恁聰明个人咩？你恁多鐳人咩騙得到？你都蹦大腳，你豬狗，你看錢眼開人啊！你壓力都，你咩50條人呀，你咩道理人啊！你都買你別難个事情，你求你到人掉人咩？你沒收腳，你擺腳用到啊？樣本你要出多少出在沒求你擺腳？你辦你啦！啊，你呢幫持人啊，對於大家眾人啊，各人各人有目眼，各人各人有良心，對於這个面前人个求情啊，呀！你需要自家人呢，跟你講，食人，食人家痛苦，食人咩？咩人家痛苦咯，食人家食人之路樣啊！啊，老人無較苦，你去做了就咩？啊，你咩你巴士無寫巴士鐳，你聖誕行路無甲你討用有鐳，你無面前就做大家个甲你討三四鐳就咩？你咩求人到啊？啊，還有沒有收腳啊？你咩幾擺啊你？你鐳都無分人請，落人个鐳啊就咩哦？你講个幾擺？大家眾人各人各人有痛苦啊！人家講你幾擺，就到你就叫你啊！年三廿四吊死你咩啊？佢比大家眾人啊，各人各人苦咯，佢會斷捨咗啊！佢會當人面前人親捨咗，你話親捨咗，該咩吊你咩？做頭路啊，該咩就該有人親手啊！你都騙出來，有一個做頭路啊，你咪有會凶，你當我騙得到？吊死你咩哦你啊！呀，你幾擺比呀樣哦，你望到台灣香港，你都來電子人，電子人都拿都分你多少鐳，你做啥个樣啊？支持你分你好啊？該咪收到了嘛？人分你，你都分你，叫你沒收腳啊？吊你咩樣你啊？人呢會分你騙，你沒騙到你好啊？你把你咩知啊你？啊，人呢比佢个貴人啊，各人各人个痛苦啊，佢會同情求人啊，啊，佢中國窮人，你來tolong佢，tolong你拿自家，你當咩拿自家啊？當咩你被窮人tolong，別人家有tolong你啊？你講啊，這豬狗騙出到，你對啥个點那个人啊？當咩你罰人家，你會罰人了，本人了啦，還就沒有手腳，你會罰你好啊？啊，你當咩領人家人了罰啦？啊，你當咩無生理叫你會窮人tolong了啦？你咩雞掰啊你啊！啊，你全對了吼！啊，該你咩窮人tolong啊？教官kan？教官你想tolong無啦？你講無tolong，無啲先無tolong啊？屌你咩哦！年三廿四，今日比喻別隻種人啊！𠊎無窮人，𠊎最死啊！啊，𠊎窮人講你最死啊！別人就該一樣。人愛窮人，毋窮人講你最死啊！Yang penting咩窮人啊，屌你咩！呀，你咩道理人啊？呀，你缺失啊，尋死啦，你騙出啦，你聽好騙得到。你莫得失人都講，我要講你聽呀。客家人痛苦真多了，三條樣了，連自家了，人家呢度。你自家人家就有意思，無較苦人道理人無，人來講咯，佢痛苦佢會同情你，tolong你無，他們無tolong。你按照大家个，你打理人家支持咪幾擺？你毋應該打理眾人个支持啊！你家庭打理好了，那就夠。你單儕打理好了，那你無打理人支持啊？呀，你無所謂啊，你咩你大豬狗啊，你得失人啊？你paham你騙得到？呀，你骨力缺失啦你啊！Kenapa你个神廟你拜你該該你都被群到咯？你不能會下落落到你去幫死？啊，你講無tolong就全部無tolong啊，還從沒有手腳啊？老闆，你包應該才就救人啦，你都會同情救人來幫死人啦。講最歪你哦，你有爭得累你吊死人啊，吊死人啊，咩好彩你咩道理人啊，行咯，好彩𠊎都出世了，毋會像你爸娘咪讓你親手了，讓你渣渣啦。屌你咩哦，你渣渣都沒聽講啦，你幫白你粒Facebook你道理咩？啊？年三廿四啊，佢比你應該痛苦過你啦，無論佢男女後生老嫩咯啊。啊？佢會求个親戚tolong，求个朋友tolong啊。呀，佢時間啊，你呢貴人，佢幫持，毋係幫持到，你呢思想啊。你莫勉強來做人家做啥敢當啊，屌你咩哦你，你啥敢當啊，你騙得到？豬狗鳥你，啊！𠊎像你賭三樣，你敢對𠊎無啦？屌你咩，幾擺賭身家賭命，你敢無啦？你恁忠實个人，你恁真人咩？屌死你咩哦！往擺也無咱你樣得罪人哇！啊，佮人道歉嘛，屌你咩！根本人講人家意思，痛苦意思，恁佮人道理人，你咩幾擺你毋識得拿來賣？啊，老人苦念佢做呀，人家幫持人無呀。後生老人你講無tolong，無較苦人，袂是，無較苦人會問佢有理到咩啦？佢無理到咩啦？講你支持啊？啊？你毋識無較苦無理咩？啊，屌你咩老拜託！你應該你都，呀，你完全真正親手豬狗，係你真正成功个人，你可能會還給你仆啦。呀，你豬狗暗淡樣吼啊！你無良心个人啊！呀，你有理用啊，爛隻啦，騙出來鐳啊！你姊妹鐳斷分你買到驚啊啦，屌你咩哦！你睇下吼，你變到你無講香杯樣啦，你係啲照鏡啊，你單儕抽風个人啦，呀，你毋香个人啊，你無變你姊妹鐳買到樣个人啦，花龍花鳳啊，連你妹細鐳都無你買啦，啊，屌你咩你吼！啊，你把你恁香个人咩騙得到？啊，你有當古个搞藥个人啊，你花啦王个人啊，你好樣講這種理由咩？佢比你撇就撇啥人啊？客家人啊，過啥過啥痛苦啊！年三廿四啊，只會痛苦流目水啊！佢求人tolong就講你再死啊，啥物小人鐳好啊？咩小人鐳好啊？你來幫自己，無自家人屌你咩？你無來講無，咩小人鐳好啊？你來幫自己，咩个你道理分佢好啊？你屌死你咩？你單儕佮眾人道理人啊，屌你咩？你應該你都豬狗樣哦你啊！你小你骨人哦，又會講幾百位呢？屌你咩？你豬狗變到你聽好你，你用啊你這批啊，我講你啊！你都愛恁大你大眾个支持啊！一個人先到你啦，你都愛講是非話啦，你去講是非話咯，喊人無幫持，你還沒幾擺都愛一群人幫持你啦，你講啊呀！豬狗樣哦，聽你講个人啊，你面前食你嘴毛，食你尿水，食你屎屎仔个啊！你幫持你，勸你講个人啊，你食你屎，食你嘴毛，食屎仔个啊！呀，當然你都中意來幫持別个多，毋會幫持啊呀！佢也毋好幫持你啦，含住沒手腳，你別个都沒手腳，羅納都沒手腳，你幫持人，分个口人沒手腳，你講無tolong啊，無tolong，無tolong啊！屌你咩哦！你來tolong人，你無拿自家。呀，人愛tolong人了，你無拿自家。人會對人，佢係毋會騙你也無自家。對人會騙佢，你也無自家。佢會騙人，佢个嘴毋騙你好啊。你恁多講落來幾擺呢？啊？你恁多講落來騙出到？你完全骨碌筋像豬狗呢？呀，你觀音廟嘛，嘛有神廟了，都嘛你去到咯。含像神壇你有叫啊？死啊叫啊？毋會像你拜叫啊？呀，都嘛你神廟行路，都嘛去到咯啊？你無喊你師傅，但係行咩個你師傅？啊，佢無有手叫啊？啊，面前兩支手啊，背後兩支手無手叫啊？表演咩樣呢？你完全講，你咩，你師傅咩神壇个骷髏啊？咩無出點你做事啊？都嘛討用鐳，都嘛討數萬个鐳，表示你咩？賺到你咩幾多？豬狗樣哦！咩𠊎燒了，幫佢講會恁多十年了吧？啊，selalu merasa佢恁厲害呢，表示你咩書無讀有人啊？啊，老是變變出出姊妹，姊妹都毋會面了，面了，無法比幫佢姐，問講个老妹，表演咩樣，豬狗樣，真正罵你表演咩，老拜託。𠊎係恁多啦嘛，你得食人得食人呀，𠊎都買，𠊎無較苦都買啦，你樣講啊，𠊎笑呀，啊，𠊎笑你啊，啊，人都講買，哪儕都係兩人就講樣買啊，你恁儕个老實講人老呀，啊，人老人苦，無較苦比你就人講，叫老人樣講啊。呀，你講人个，無較苦个，無那幫自个。呀，你恁个咪，你話个人家10公頃頭路恁容易咩？開店都會破啊，毋會講10公頃會痛苦。表演咩樣你？你完全表演咩騙得到？你嘴在面前來打，你打爆佢了，你今天想簽簽死命啊，表演咩幾百樣。你叫他用叫客家人啊，你親手啊你啊。呀，你完全真正貧窮个人啊！你睇阮三個人打理在社會上上勢啊！呀，把人家硬板嘛，你太硬板嘛，你有酒也發了蒙突王啊你！啊，你破，你沒破個幾个，你太硬板嘛，你沒幾百嘛。啊，kalau你聰明个人，你姊妹可能攏相信你啊！你嫌人？你姐也會驚你驚死啊！沒有，你姊妹對你咩？你剛剛講中正堂，你無單儕去開你个愛，你單儕，你單儕愛會開出來啊！你姐應該你書面上講你講會死啊！對你咩哦你？啊？你恁敢，你恁樣講這樣个話啊，人三也死啊你啊！啊？眾人个痛苦你無來料理啊！你阿三你會知曉你啊，對你咩？你咩毋識痛苦啊？你講你話啊？呀，你無，你merasa有落跌鐳，你騙你都眾人个鐳，搭鐳分你有台上跌鐳，你有錢用，平平用，騙你哪得食？你得食你買幾擺啦？啊？你自家，你能買，你是應該貴，你能買幾擺啦？你是不新鮮咩？豬狗樣哦，你食3000份，你來凶人啊，屌死你咩樣你？啊，吂食66樣擺腳，你凶死人啊，屌死你咩樣哦？啊，𠊎毋敢屌你咩？啊，撇晒事情你料理買幾擺啦？啊，恁樣料理下你存在麼呀？來你愛料理買幾擺哦？撇晒一樣。你咩種人个外人那樣講，你無錢哦講，你無錢哦，打理樣个事情啊，你愛定啊？人愛對這社會上窮親求人啊，你無錢哦，打理這生事啊，你愛滴滴啦，就叫騙得到，就叫請求，就是你咩？你無錢哦，打理眾人个事情啊，呀，你擺腳咩？𠊎兜擺腳啊，你擺腳都你求人啊。呀，你莫講个意思啊，啊，人無較久意思講眾人無幫持啊。你也莫意思講出你去喂，啊，老人有老人个痛苦，後生有後生人个痛苦啊。呀，你莫硬夾意思，你恁勤做事，你丟棄个人，你騙人做意思啦。Kalau你十分勤个人，你飯店會破壞咯，丟你咩，會重建咯，丟死你咩。毋係你飯店，你莫做大儕个，到頭意思講你咯，你騙人丟人了，啊，你騙人在社會上丟人了。表示你咩哦，單儕陳秋風啊，也你都還無認出啦。啊，還講這大眾社會上陳秋風啊，對你咩幾擺樣呢？啊，你莫幾擺啦，講出來，也不得啦，你也沒記啊，這video有可能嘛？啊，你但是你莫幾擺啦？今仔人呢，唐人、客家人啊，少一個90人就好，佢會歡喜痛苦都，每年啊，生死啊，呀，就夠。佢求人，求人都未求你啊，呀，你毋需要自家，你呢，你是個貴人啊，你毋需要到料理，硬夾人，你是到其他人樣啊，啊，呀，你毋需要到亡不人啊，呀，就夠，你就夠啊，騙得到，呀，社會上各人各人客家人眾人就痛苦啊！你無錢錢哦，到料理等小利人啊，等落尿你都無得得啦，落分你都無得得，𠊎問你，啊！你豬狗禽獸个，你骨碌地方分你搣小利个豬狗樣，毋知小利你講怎樣對？啊！騙人嘴毋識咩？買摩托都用credit，你咪幾百五百萬講盡凶了，掉你咪分狗掉樣哦。啊！愛你做Ford，做Lamborghini掉你咪，啊！工人講萬隻，白白看太太樣，可能又講平平講講凶威。呀，你都還用我眾人个鐳啊，掉你咪，你都買要得食眾人，豬狗樣哦你。年三樣時間掉你年初一啦。啊，你講乜你都恁得食人啊，selalu喊人家無tolong，tapi你求人tolong哦。你喊人無tolong，人比你麼个生死咯？你都買求人tolong啊？你都買做啥个為人痛苦，你都買，你無講無tolong啊？你都買愛領眾人个鐳來去來做啥个啦？你講啊，一片到豬狗樣你。啊，你明識無痛苦，你痛苦又求人tolong啦？你少人鐳又求人tolong啦？啊，屌死啊，咩樣你？啊，你咪做頭路幫埋打金个人咯，幫到多多19萬面前發到搖頭，啊，搞錯。你還沒知啊，你還騙得到，你騙人嘴毋識啦你。啊，拍山暗掉，你還敢掉你無誒？啊，你這段分人來到驚你驚會死了啊，你掉鐳分人搣，你姊妹分人搣，你掉鐳了啊，你知小利了，你還騙得到。呀，分人發龍發鳳啊，掉你還沒幾百發啦，搖頭啊，掉你還沒堵掉你啊。你啊，頂啊，你無錢，錢人个手。啊，無紅甲你死，你紅旗你男人，別人男死，表示你咩？你叫人驚你啊，你pantas你咩用你，你爸用你用哦，你拜腳了，就你咩幾拜哦，你腳拜腳啊！你係你買个個人個困死你啦，天了自家你了，搏你拜腳了，手擺你想啊了，你把喊你忘不你啊，就你咩幾拜啊！𠊎搏你死你了，用哦，面前有個渣渣啦，就你咩幾拜哦！啊，你啊用自家做人社會上啊！啊，喊眾人意思，人了無當事人意思，無家顧問，有理有理个，有手有腳的，有影咩幾百樣，不定愛叫他出世，毋像你拜腳啊，你聽好。呀，𠊎感情啊，這個爺哀會痛苦啊，感情這爺哀啊，毋會像人家爺哀樣，人家豬狗啊，拜腳啊，有影咩幾百喊毋殺得啦。啊，喊面像你面人該面人啊，就是影咩樣哦。啊，毋係𠊎兜五年，你係貴人啊，有影咩？Tapi你得是人家，你是人同情个人情啊。呀，你把你安慰風咩？啊，愛狗樣个用你啊，用你幾百樣啊，愛狗樣个鬥你啊。呀，聰明老師啊，呀，你聽啊吼，你都騙出到不能拿到。Kalau𠊎講你幾百，你相信你去問个姐，你去問个你个妹婿，你去問个老妹，你去問清楚來騙出到，咪問樣樣看，你把佢殺人咩？啊？你毋好敢問，你只敢相信人？呀，你會敢敢問个姊妹个情況樣般人，騙出到人真相無？騙出到人你咪樣看，係搖頭無？係賭繳無？係分咩參過婆家無？啊，大騙出無？啊，你書面鐳都分你掉到，就叫你騙得到。呀，𠊎敢講反正𠊎暗間你書面團尋𠊎啊，你paham？你ngerti？ Drama就講，差不多一個禮拜講出來，人無做事，無較苦，打打錢多鐳啊。人有鐳無鐳，管你嘴死啊！Kalau𠊎拄仔講啊，人無較苦个人，啊，你anggap錢多鐳，有鐳無鐳，管你嘴死啊，騙出到。佢會有鐳啊，管你毋死啊。佢會無鐳啊，管你嘴死啊。但你harus ingat，人會有鐳有个毋會發夢你啊。佢會求也毋會求到你啊。佢求別人，你無資格，佢个屌死你咩？你paham啊？哪儕一樣？你都笑到你啊！人个年三也是客家人个痛苦。呀，客家人每一隻，你得食無得食恁多隻的。啊，你都愛修煉，你都愛眾人个支持來幫助，還就有手腳人啊。你敢講有手腳無幫助？你講敢敢講啊？Kalau你个意思送東西分人家，還有無手腳啊？你都愛送分人啊？你乜無送啊？不過你都愛敢樣用意思，你會知惡緣苦，你送分人家，你敢撿人家東西？你愛送分人，佢乜知你講緣苦，佢知講咩哦？無你敢知苦，kenapa你送分人啊？吊死若姆哦，你乜無分佢啊，分佢屋下分手佢咩話？吊若姆哦你。你笑咯吧？你講佢講，佢講，毋好講，不是來，你上次你哪裡來？你都勉強你真正豬狗變得到。呀，kalau你惡啊，你敢敢你愛變得到。你二九了二小狗了啊。呀，你二九了二美人了，你豬狗啊。呀，食飽了了木林時啊你。你忒分犯眾人啊，對呀咩？講話了勉強你敢講名了，你是老六八十人个話法了，你毋好穿來想啊。人愛求人tolong對佢大儕都一樣。人愛tolong，tolong，但misalnya佢求人tolong就講，做你再死啊，有人沒知。呀，你沒新鮮啊，你沒富百萬，你聽哦。你無錢錢，無錢哦，打理你兜社會上个人啊。呀，你沒話你過大了，就因為幾百哦，你騙出到啊。還釣魚了吧？啊，你恁有做咩？啊，你恁有做咩？有做無買credit，無買摩托credit。啊，明白啦？你飯店會鋪忒，你無生理求donatur。呀，你無得講，別得到，有donatur可能跟你停，但有你求donatur啦，呀，做母做兒啊，你應該你都。你知啊？Kan sama juga termasuk你求人tolong啊？你沒有手腳啊？等人來買，無求人。像我釣魚吧，我釣魚。MPA啊，𠊎無補習你啊。像我，你就是人講你个名，敢敢，敢是對？你莫講，你這個人家無較苦，人求人tolong，無拿tolong的，無拿。該人來tolong个，你拿幾個你丟在前面啊？啊，你手腳跟人比不強，啊，比工廠強。啊，你單手做頭路就無忒啦，有影咩？啊，可以用細把龍機，你們幾百把個大大擺大工廠啊，吊死影咩哦？還百幾百公个問題啊，來轉機樣啊？你有麼个用？地泥都無影啊，還種人个地泥，百公个苦惱啊？啊，你吊有鐳騙著咯？你咪小你咩講真樣辦法？你骨碌个百公个做生理都無影來啊？你還大眾个來啊，百公个來啊？年紀啊，無買啊，你講哦？你看你都講話無啥个人就夠，呀，愛講話咧，講有道理來，呀，種人个事情啊，咧，錯甲錯，有甲無咧，求甲無求啊咧，你無料理啊，對咩？呀，你講內內理來啦，你莫講得失人人多啦，就是咩？你得失人就該跟你上勢，tapi你敢是對？無叫死，該又講報警察了，就是咩幾擺，分人打到了，咩幾擺哦，又學警察堂了，又做教案片了，你騙著到你小理哦。啊，你個人覺得咩？來說你啊，你知影？係無啦，無良心辦的咧。人愛分哪儕都講你嘴死，人愛求哪儕就講你嘴死啊！啊，人愛tolong，人愛tolong，你就講你毋死啊！你無做火車啦，做啥个啊？咱做烏龜啊，你啊，對咩？啊，你有時騙人个，別講騙啥無事情啊！佢求人tolong，佢有手腳，佢有腳，佢做毋到人啊，嫌佢殺人啊，對咩？騙啥痛苦，你無到料理啊，對咩？幾擺？Kalau你講無tolong，你都無料理。你無法度到人料理，該來發人你知啊，該乜痛苦人啊？啊？你沒有手腳啊？你發人幾擺？發人不開心哦，你們才適合啊，對咩？對啊，你燒啊，講話無出來想誒，啊？愛講話你也好，對咩？騙啥都無，就是咩哦。你豬狗騙出到，攏因為幾百樣你啊，人家88天體，因為18天體，你話就因為幾百樣，秋風啊，因為吧，你用豬狗害，啊，你鬧熱就因為幾百樣哦，往擺跳死啊，講人皮包皮骨，啊，配有水講嘴歪人啊，啊，無規無矩人啊，你樣跳頭路無行人啊，就因為幾百樣哦，啊，沒有500萬个人啊，就因為幾百樣哦。啊，車都還沒買用錢去啊，你看，還credit還補償還finance呢，就因為幾百樣哦。你講話恁凶500萬，你要表示你還沒幾百樣哦。啊，你把上窮你管手咩？你又沒話你過大家，你擺腳啊，就因為騙出來呢。我表演个嘛，這樣買，無出去。Kalau你惡，你應該騙到。你看，你看天啊，看你衝出來。你大家叫佢講，你死你啊！你太笨得你鬧用你啦！啊？什麼啦？人會分人騙啊，个嘴啊，你擔好啊？但人無騙人，人自家人。啊，你恁看衰人，你毋識救人个咩？就講你出世一生中你毋識救過人。就你一生中面像若爸若姆，都人像急像神个，像人像大條，若姆幾擺啊，扎扎都像人扎扎个恁啊，缺失啊。那若爸番婆92條也，若姆，若姆哦。𠊎最惱个人都講，𠊎就是社會上个。啊，講人比較人講清楚來，你都拿都都沒人求人啊。啊，敢會求tolong啊？Tolong啊！有人，敢會喊tolong啊？講毋好tolong，人都毋好tolong啊。假如你講毋好tolong个，人乜無較過去痛苦啊？老人乜老人痛苦無較過。啊，你講你得難痛苦，你乜毋好tolong了啊？你tolong會幾擺啦？你甲老人都討tolong个咩啦？你無去做了啊？表演咩哦？啊？你老婆無必食，你毋去做，當然食。你乜無較過，不你表啊？你承認了啊？你乜幾擺哦？無較過个？啊？你毋去當然出去咩？去米瑞食，你乜幾擺，你當然食，你當然呀。表演咩哦？無tolong，你無tolong了。啊？你講放个就是這樣，幹嘛？你必食啦，你毋去當然出去尋食了呀？你乜無較過，你承認啊？表演咩？你手就了啊？毋用你擺腳好啊？就狗樣哦。講話無錯來想个呢。啊？我安慰下人，兩个無騙你，就是呀咩哦。年三也是社會上个人呢，啊，客家人个痛苦，年多流離，啊，屋下苦惱，毋敢先食到啊，你paham？呀，毋敢出，敢若無理出，能食到啊，你分明嘛？你把出來，毋是你咩，對咩？就狗樣哦，你講話會喊人逼人去做，山上安到別个工廠做啊，啊，甲人食工安該啊。同情人就尋死做應該啊，啊，有本錢開店都會破啊，掉呀，你幾擺就變得到，你都開店都破啊，啊，食工啊，也甲人食工啊，也小食都無鐳啊，掉呀，你幾擺哦，你都完全利用就狗，你騙得到，就是呀，你。我笑，你同个video放出去了呗，啊，太分別人鬧，用就狗尋死同人，大家就認得客家人同吼，騙得到講出你个客家人無較苦人同吼，呀。你會重新求人tolong，佢喊佢眾人無tolong你嘛？你啊，你个貴人呢，你滿意求人tolong，你聽好，你聽好。呀，騙得到講你幾擺，你兜客家人無較苦个人啊，也無去道理人啊，人家你都，不過你會求人tolong啊，呀，騙得到喊你兜人無拿tolong啊，樣，因為你兜啥都有手腳啊，呀，單儕從上儕病啊。無知間佢間个意思咩啦？个意思咩講這句話？啊，你兜老人不論後生老人一樣啊，呀，無較苦个人啊，這，無求人tolong啊。騙得到講，這喊你兜眾人無拿tolong啊，佢講啊。因為有啥有手腳啊，呀，佢anggap你兜啥這面前爛死啊，因為佢擺腳最前个啊。有影咩？豬狗樣哦，啊，係𠊎伯公做伯公做，你不對狗呢？你沒幾百哦。呀，你莫骨咧開店開个傳說个，你咪用伯公个來來去做木靈士个呢，來做生理凶人啊，對，你咪對狗呢，無你啊，你點解講个？啊，你就完全都沒做好，真正分眾人看呢。你就完全落本你都好，你咪幾百落本拍殺眾人都無，啊。人騙到有人个心肝肚面前都無，去都無呢，你豬狗騙得到。你看，報應慢慢，你打本車撞死个，你幾百哦。呀，報應翻到錢，你時間也無留下看啊。呀，你七分做到極惡个表現个咩？呀，年初一年就死你啊。啊，你老人家樣，你這變成真正豬狗呢。啊，emang全世界客家人Kalimantan Barat裡，客家人，你聽到痛苦痛苦人呢？啊？你麼意思樣講白？你出哪儕？嚴重人無拿tolong，人愛tolong人，無tolong人都管你嘴死啊！敢靠佢tolong無tolong？但人愛求人，求人都管你嘴死啊！但你毋求了你啊，人都講麼幾擺？你恁多講到麼幾擺啊，變成到？有啊，有無啦？像𠊎講，人求到belum tentu呀，呀，人愛tolong啊，求到人belum tentu tolong啊，但佢tolong就講毋係若鐳啊，𠊎知啊，佢會做壞就講毋係若事情啊，呀，佢對天對地人對人啊，啊，佢毋會騙人啊，佢求人tolong啊，你都喊人無tolong，有無啦？𠊎都毋會無鐳，𠊎都毋會無鐳，𠊎無鐳，𠊎都無求你tolong啊。Betul？𠊎無鐳都無求你tolong啊。𠊎有鐳做麼个啦？啊？你無講人家三條龍鐳咩？𠊎有鐳做麼个啦？啊？𠊎求你tolong咩？𠊎無鐳錢呢？𠊎屌你咩啊？你幫一騙出錢來，你這裡搬到台騙騙就偷偷个人啊？啊？𠊎無鐳就你買鐳啦。你講過講𠊎賭三種上去，你都敢死啊？屌你咩幾擺哦？你無做啊，你老鬼！呀，你每幾幾百人分你買出買出來个呀？又買有熊三條半細鐳，你个必須應收三條半，咩屌死你咩啊？你每幾五百个，會分个買就買台灣，買台灣蘿蔔，買香港蘿蔔，屌你五百就番茄，番茄就天天趁實體實體，愛安寧啊！屌你咩少一點，少人當鐳个呀？你又買有熊老鬼！啊，你咩幾百對了，兩家嘛，屌你咩幾百出來你，啊，𠊎Alfamart你翻轉來。你無法度，你莫講去阿門飯店了，阿妹阿妹等等，你咩幾百去都無啊，屌死你咩啊！你單儕都毋敢認𠊎啊，你莫講嘴巴啊，𠊎會出糧啊無啊？你paham tidak？啊？所以就講，你莫去做示威者啊，今朝，呀，有人加分，你有領啊？呀，你只有講老鬼，老鬼啊，嘎嘎你做掉啊！呀，就講感謝你啊，我也無人覺得。你老鬼，你對𠊎你敢敢？莫講，莫閃，莫講嘴巴，到臨了，眾人明知啊！你敢對𠊎死咩？𠊎敢對你死啊！你做麼叫死啊？你莫做啊！啊，你把你包挺長命咩？𠊎殺人都慢慢你會死啊！你paham？你嘛那你都你忙死你好情來？你也到這裡，啊，你應該到，慢慢你就死了啊！你年紀有條凶个人，你毋係講年講百歲个人啊！啊，你記得，你身體都安寧个人啊，慢慢你就會死啊！你凶得久咩？你30分到幾多歲啊？讓我每季度你有帶出頭天啊！我八段買分人用啊，就你咩幾百年香港台灣佬啊，𠊎屌死你咩，你幾百老人啊！你都面前你緊張个還無好。正常个老人。莫講pangkat，pangkat，屌你咩幾擺啊，pangkat去理你毋敢來啊，講你咩幾擺啊，喊佢來山腳本頭來等𠊎啊。問過佢正常等𠊎，來邊莫叫喊佢來上來哩啊。Kamera面放開來山，你看𠊎兜無啊？你不定啊，莫上車背啊，一下上來面都毋敢出來，屌死你咩，講你咩幾啊，你喊你咩幾哦，別分個蘿蔔，用貼別个人啊，手擺過年你咪莫打嘴炮啊，屌你咩。呀，手擺你妹子無買無叫別分人屌的，老你買你妹子，你跟你妹子特別大錢，你妹子哦，別都分你買忒，買分媒人婆搞台灣个香港个搞的。呀，手擺又打嘴炮過年了，你妹打毛打開門炮就有了鬼。把，愛你个pangkat，哪位你个都毋敢買講幾擺啊？係你變做大麻啦，你敢啦？你个心裡會你敢咩？你好幾小禮了啊？哈，你个心裡會你都毋敢了啊？你變出大麻啦，你都敢了？呀，你嘴巴莫講窮尾了，你个地址窮了，你就求你妹子哦，別分佢老公你用錢對了樣啊？手擺過年紅包大啲啦，了咩？你莫講嘴巴啊！你出來一下，呀，你轉正晒交代，你就要，OK，開幾擺，人去到阿伯出來，你就像我咁樣，我莫講開毋開生死，𠊎無講開生死哦，你都你了啊！你恁多atur𠊎，𠊎atur你無屌你命哦！恁困衰人無力了，單儕乜有鐳人，講嘴巴，嘴無多段kredit，銀行段少銀行鐳啊，妹子哦，八段買下來，你還敢講嘴巴，命都毋敢賭生死啊！想愛命人个身家，兩樣咩想會死，𠊎屌死你咩，你都毋知死啊！嘿，係嘛？對𠊎一隻你都面前會煩死了，屌你咩吼！啊，對騙出淡薄仔可能你養死呢。呀，對人種親人會你都會煩死了，什麼？搞到你會煩你敢敢認𠊎？騙出淡薄仔可能會給打你啦，可能你把死會受災受傷啦，你會給無做呀。特別𠊎啦，𠊎你到底你敢出門啊？你莫講嘴巴啊！啊，恁尖曉啦，講公曉啦。你毋知小禮啊？係不係日日禮拜日，你那邊去落水公公就要落來落去啊？啊，selalu antan nantang人，tapi無隻有幾百單呢啊？啊，落來落去个樣嚴重啦。小禮若咪幾百樣，你兜人啊，聽好。啊，該七分裂你會飛啊，就你講報警察，你死个樣啦，有麼用處呢？叫人叫到閩南地方啊。啊，selalu嫌人無鐳，tapi有鐳人啊。Kalau你當鐳，你無小人，無小人當鐳了，老鬼。係𠊎講道理，你講有鐳啦。𠊎都無小人當鐳，你小人當鐳啊？你敢敢講？你小人當有鐳咯？你𠊎這都係你有鐳，𠊎有鐳啦。𠊎無小人當有鐳，你小人當有鐳咯？啊，你毋會知烏白一條條鐳？啊，香港、台灣有印有條鐳，烏白分老公掉，買烏白都買有條鐳，烏白掉番茄了啊。高比水印水條鐳，你有買落實鐳，你有沒看人同啊？掉若咩，你知市場了啊？啊，你analisa manajemen，你想嚇𠊎咩？啊，你高比水印條條，那沒開咖啡啊？呀，你paham？該樣世間吧，攏幾樣幾百樣人來食就食啊，把你買飯飲酒啊，有沒有？啊，都沒開咖啡啊，該吧攏幾面去騙人嘴毋食。係無啦，也一足燒燒一山，該都有沒有用？打幾年死了啊？打幾年燒一打幾年死了啊？有沒有用啦？還該幾年啊，幾年你包聰明咩？來答你死啦！Hello，你若樣樣个歲數，你攏種燒一山，你打一燒一打幾年會發財咯，你有幸福咯。你一定包聰明咯，你咩撇沙斷命咯，𠊎掉若咩咯，分你想忒多，南洋天地愛啊，目珠有管你啊！啊，係無啦？食咩酒？食咩雞尾酒？食茶。我無食酒，食咩酒？你問𠊎酒啫咩？𠊎掉人video，𠊎analisa清清楚楚，𠊎掉个撇沙到胃痛了呀，咩雞啊哦？無，無話就个。烏白酒啊，掉呀，咩你咪雞尾酒？茶茶茶茶酒，一派樣哦，看到嗎？酒呢？無多樣哦。這茶酒你念嗎？啊，會吂酒？酒呢？會無啦？你看，啊，啊，你幾擺做啊，烏白做啊，烏白做做啊，該還無有做，毋敢有做，有啥物知啊？有做毋會扎扎了啊，講話毋會胡話亂了啊，tapi大結是大便出啊，會無啦？啊，無啦，𠊎問下會驚个咯。啊，講話毋會大便出啊，呀，搶落家伙，撇沙都毋會掉死个咩啊，tapi出世實實你沒有養人，啊，係咪啊？該都無，𠊎無用个人吧，𠊎毋係食酒人，恁少。然後該群群裡面，煩惱煩惱，就把人家就樣搞啊，佢都搞啊，食，食上肚上肚又無恁少食。𠊎有一年食酒又少，兩食就食。𠊎有時食到有一，沒有，兩籮，兩籮，兩籮，這位六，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 兩籮啊。啊，你350人就食兩籮酒，去買東西。別在那邊無食啦，無食，哎，毋會你啊。啊，你有食酒，𠊎毋會食得酒。毋係，毋係講酒先食，總講咩哦，當然食个本有，有啦，啥食啥了啦，有strawberry了啦，有蘋果了，啊，食个酒食咯，佢醉了啦，佢醉慢慢衝哦，特別佢醉了，毋會每日他个痛啊，講毋會屙尿，一日夜睡，每日真精神都，你三日啊真強。你看現在跟你都別酒，你食到完全屙尿屙死啦，跟人他个輕衝哦，幹嘛毋會啊？佢醉了呀，跟人老面前強強啊。啊，這都沒有也沒認識。哎，你跟食到面前不信會害會掉。哎，我是會害个無？便當呢，沒人哦，沒人。無，無，無，無。𠊎沒人啊。哎，𠊎無就無。你講什麼？哎，𠊎無就無，該邊啊，最尾過新年，啊，樣sponsor六度啦，被見了上到等下就四度啦。𠊎狗行起來哩，就兩隻啦，這四個啦，該叫啥搞笑个，搞笑个，就好勢。就兩隻𠊎都無食咯，啊，過三項个樣式啦，毋會贏啊。佢都食酒食成去，所以食到上7點，到狗五點來，咩咩五點來，該毋會贏嘛，真正毋會贏。啊，你相信無就係啦。你有像𠊎啊，你無定定問𠊎問解酒，毋會出門，毋會出門。你點想啊，酒食了，食了，他那個用比爸爸容易沒有同的。你看，有麼啥，𠊎結婚翻過頭了，就要甲你搞騙，是吧？翻過頭啊，有啥用講啊，像甲對真了，對落了，還講用啊，完全了用，買酒不就，啊，買得多，買有多少呀？你食了，眼看𠊎結婚翻過頭了。好的啦，禮拜食，因為交往費啊，也沒交往費。有食食食食食，就這樣个咯，煩惱這種，買毋會贏咯，買毋會贏啊，真正買毋會講愛對酒食樣个了，愛尋酒伴了，買毋會贏。買食的酒，買就真去睡咯，買毋會贏啊，毋會。特別你像買食酒樣大酒的，你去年你差不多應該剛剛有個應該做甲辦人生日，你辦了生日轉吧，差不多打電話問佢了吧。用轉來，你今日轉來，愛做30位啊，像愛去咖啡食酒做白沙，佢講，啊，這個出去𠊎都毋會啊，你相信人愛到啦，四歲人來个，佢四歲就係開店，開28萬。你佢，你這邊人就本來紅包你就是嘛。用不用，你等下轉30位啊，𠊎帶你去對過都可以，𠊎出手願意買，毋會，毋會，𠊎毋會贏。你毋係像𠊎去用為所，𠊎講，如果你有啥歡喜都好感謝你啊，毋會贏嘛，你相信無？反正𠊎毋會贏，到大你等當用下來上勢，人家講个白白个嘛，對不對？別人用去咖啡，用去咩位所，毋係𠊎細歲，係往擺都無變，你還慢啲，別人毋會贏啊，毋會贏。佢用位所，𠊎講手藝，用電子機，用寫字，用糖，用這種用，𠊎就無幾好處。你對我們說是來咯。你想往擺个有來後悔用做啊？你搖頭一個什麼？你老實講你打呀，往擺應該出來，𠊎講嘛啦，你不該請來請來毋到。𠊎無變，變很多。啊，𠊎講過新年還日子都還沒什麼可能个，𠊎毋會贏啊，毋會贏。啊，那𠊎就想哦，這個隨時來了，啊，這個用人，會不會？對啊，還沒去個人啊，對啦，無開始就𠊎毋會贏。啊，朋友講用費用，你來你食酒个啦。𠊎講食酒啊，你做你食，𠊎毋會食，𠊎毋會pengaruh。𠊎毋會食嘛，𠊎毋會pengaruh。𠊎毋會幫，𠊎毋會講人家開酒肚，𠊎就會去背了，有沒有？有講有人用个，可以講開酒肚，佢去背，必定必定來。你看，𠊎毋會，問題你去背去肚，𠊎毋會啊。啊？𠊎特別suka樣啊，𠊎个tenangan个最高个態度，聽歌，真樣樣。係啊，起身，有啲人你真樣樣，兩三樣，啊，食飯飯食到啊，啊，樣樣啊。你用个態度，用个感情，个一食飯飯樣。呀，該毋係講个咯，像該騙子都失禮个，一般人家就毋係講，要用个失禮，你像大家毋係講，講有些，講你這，你都啦。搞講个酒飯食酒，你最當講講會大聲，沒意思啊。呀，啊，他們面前看人來笑人个，你博人買酒食樣，像騙子到一般人樣，哎，毋知小禮樣个呢，攞人家牛，佢攞大酒桶啊，吊死个，毋知小禮个。像博人家買个，兩種人个，酒个，酒个這樣，剛好搞。啊，失禮酒樣講話，毋得同佢講話來說人了，你个，我講哦，食酒會打人，打不到打个，哎，我跟你失禮，對吧？馬上就這樣啦。你講个失禮酒，你不看你中來了什麼？失禮酒醉都睡不啊？你看，可是傍酒食了，你看，哎，你都莫講幾擺，你恁樣酒夠後，你都莫講幾擺。人人講酒莫用過啦泡，你平時轉身條勇敢你愛，你忙無過你，你無想到，呀，你有三樣事情惱死，心肝、目眼、耳空、嘴、膽、手呢。你paham？你第一，你小你阿媽講阿媽就普通。第二，你小你阿細人，等你小你𠊎啊，你小你阿不看人啊。𠊎等你轉啊，看若姆若爸若姊妹兄弟叫你到我金秋。Paham？OK，這裡。Ya，轉大一嘛。係話，失戀人間，佮其他風俗人無不成立个。像恁樣个人了，你就去分析，搞到失戀就碰就死人啊，你就惹到都未見佢啊。失戀就碰就死啦，佢尋時間佮人个，啊，生人等於失去罪啦，就跟老妹精搭搭佢結皮，你破你高興你吧，啊，長了妹精你就能失去死你這個，死你，佢都無用人。𠊎人係話小人啊，可能一般人高興你就失禮就一碰就死，無失禮就咯，該不溫柔。真好，是吧？也你而家該失禮就人真水啊，betul？搞應該失禮就最失禮，都碰就死啦，該就老妹精老的，搭搭你這皮，不要養，不要養老的啊，你看這是是等位哦，別就你空个養老人談落去。啊，這了，該這容易介紹該話。你講你知，特別注意失禮東西啊，不要內心啊，不要養老的。看了，哦，看你很會追，看你追有頭，看你最高興有。我跟你个追个就啊，當然个，那別咩咩研究就沒有了嘛，你看，自家食酒都第一个衝強。自家食酒，第一个酒就會醉人，tapi毋係碰酒，係个酒在面前自家會醉酒，本來酒樣醉到啊。呀，酒這食人佢都毋會醉人樣个人啊，你無食就忒凶就毋會醉啊。你看，不公開嘛。呀，biasa嘛，你講𠊎mana愛，𠊎不跟你，跟你想食酒𠊎都毋會啊。呀，𠊎恁煩惱煩惱，你講今日𠊎比較煩。你講無你買酒，你買食呢？𠊎毋會念啊嘛。𠊎真正毋會念，該樣醉咯，樣頭殼重重燒燒，真正自家有搣買啦，有搣買行歇，你問你幾擺你無食酒，你歇無行咧？該毋係，該無alasan个，咯。人無食酒，無可能無行歇啊。Tanpa食酒，24點鐘，每日365日都行歇啊。但莫講攏食酒行歇个生事，該無alasan，該都講嘴話，該都騙人个話。啊，該下無面前呢，煩惱煩緊，煩惱面前呢，無時間呢，你有當啥意思？尋到路是忒衝个，好無？呀，去看有个酒食，看效果無啊？該嘛，那食行歇个生事啊，食而不思味，而發燥个就定啊。會問你無行歇，咩人無行歇就死个咯。你食，該你个食酒，莫嘴話都會講。啊，食酒食尾，食酒尾講尾生事。無啦，makanya你selalu問𠊎，不是，仰般放酒？食酒人來放酒都毋會難放啊。酒都還有放年，kenapa你用放酒呢？啊，錯，比如說你問𠊎，不是𠊎放酒个啊？伊个啊，弄這個放个失禮酒過節節哦。啊，對，最尾都無用哦，連老婆，連老婆都還个飯婆頂都還搞一殺忒咧，屋內稍微吹下咧。該還過無用，啊，你个酒是應該食酒，但你就要不要拿鬼哭了，不要落講了，講還無你。該騙著到一般世界个白白白个垃圾東西，咱全部用个一般食酒啦，你有鬼哭鬼講，那買別樣，等於食酒就一樣，該無用呢。啊，用食酒人那面前那個是有點雞雞，哎，講點雞尾，要麼開滿到你個你，哎，講這擺有別个，無食酒不分該用啊，該無用嘛。人飯婆，飯婆，飯婆是人都很講殺忒啦，你雞尾還對著吧？啊，無端去吹哨个啦，那邊無做。你看都面前無用啊，你無用啦，有用就無用个啦。佢騙你當你來幾擺啊，該無佢單儕做來做幾擺啊，該無人當做，對不對？老婆會做死一樣啊。係嘛？做麼？佢講佢出去無買，佢無因為幾擺老婆幾擺用，該四條人通做，放落去店裡來，硬硬硬幾擺啊，買幾擺買會講。啊，講佢買摩托，特別行路，佢人攏幫人家做事，你講最尾攏因為都講啊，你種種叫起來，做麼？該佢毋係佢殺雞啊，這該就佢上山个度，假如你班人過去人食酒食到有控制。也是袂人，人都經常愛問呀。人愛放个酒食就袂當啦。三五年又放个啦，betul？有吂出理由敢放个啦，kenapa酒人又放啦？吂个酒袂吂呀，有無容易買个？該鋪頭有條公布，該無可能東西。喂，無，愛無啦，人家無行垃圾喏，無決心愛有控制，呀，人無壞心術，啊，呀，自家恁久恁少會了解自家，該人攏論錢包啊，你相信啊？呀，今日吂也不熬个，自家了論个東西，呀，還總有鐳滅滅，該對過論个東西，該用，我白是用鐳。人識見人滅自家熬个環境愛有控制都，毋會忒煩惱啊。煩惱啦，你毋係恁樣講，剛才人啦吼。啊，不是，哎呀，tiap kali Imlek juga kok，哎呀，你看，打mana有一百个人年頭啊，結果一點機會啊，屌你咩，變隻大，單殺中國幫，求眾人幫持啊，屌你咩，幾百萬人無幫持人，屌死你咩啊，你咩有手腳啊，懂嗎？毋會笑你啊，你啊，金手樣我誒。啊，收領人个錢，人來幫持人，人求人幫持，都喊你講嘴歪，你啊，豬狗樣哦。啊，還鋪也無樣哦，屌你咩！無愛錢撈个無？你用个買嘛，做得著無？做得用講買無？你做得kan？各人各下各位啊，無論後生老嫩啊，年三廿四啊，呀，buka苦belum tentu有鐳，dan belum tentu無鐳啊。有鐳無鐳都管你騙著到，管你再死啊！厥个行動做人啊，厥痛苦也毋會煩惱你啊，佢歡喜也有个毋會凶惱你啊，betul？我是了。佢會痛苦啊，有鐳無鐳啊，但毋會求你啊，你毋會大手大腳个咩？佢會尋个貴人來幫持佢痛苦啊，你無資格做豬狗啊你啊，你聽好？呀，你莫講我有手腳會做了，就你咪幾擺啊，你擺腳啊，你垃圾佬啊，你禽獸啊！你來tolong佢，tolong佢，該毋管你嘴死啊，你用了鐳啊，該佢个感愛，佢个人情，呀，佢个意思看法啊，佢个想法啊，你莫講tolong對咩？你咪幾擺哦？無啊，無買來食个，𠊎來食个食到啊，係吧？你愛買啊？打formalin啊，打formalin啊，打formalin。係吧？該真後个啦，毋係，毋會變个，無變个，你講錯个。啊，𠊎教你教書就樣个，啊，你講書單書單，講搞到一人後無得，愛用麼个？啊，𠊎喊佢莫煩惱，都愛曉控制，𠊎以為毋會煩惱，𠊎來真生啊。𠊎會出目接到你地方啦。𠊎看來你毋會叫啊，𠊎會出講啊來你地方啦。啊，你莫看𠊎打formalin呢？你看我乜人咯？𠊎一點點上台，呀，佢目的就咁樣子啊。今日你愛後無得，每面呢我，langsung就將後个來罵个，你打formalin啊。你會做麼做人會驚咯？你會恁啊？𠊎問你這句話，啊，人一生中啊，一出世變隻嬰兒子啊，呀，也愛吐人氣啊，都變隻細人子啊，細人子變出後生子啊，後生子變出隻後生，後生人變成可以大隻，呀，後生大人了啊。大人意思會，該意思會同情感情落，結尾變隻，呀，做一家庭，家庭个人意思，呀，小夫一家庭个人了。有細人變做一阿爸了啊。呀，阿爸面前有做理啊，細人乜有大了，面前細人會翻大錢，你該个樣，有細人變老，變阿公了啊，變老了。人得得老个東西啊。你後日無得為麼个，後日無得，tapi你聰明有麼用啊？今日𠊎講你聽，後日無得sebenarnya tu lebih baik awet pikiran啦。你坐awet pikiran daripada awet muda。沒有，𠊎今日人家講意思你awet，buat apa你awet？Awet itu buat apa？Sekarang衰死了啊，你乜都見老樣，乜乜人个問你啦。你把𠊎bagian意思印尼啊，𠊎都沒bagian意思，也有用有打你面前有老，該毋可能東西。人老都一定係窮了，得到老了。𠊎上50歲都，𠊎又沒變人，𠊎又轉40零歲咩？啊， 𠊎正出來想，𠊎無想到，𠊎時間浪費啊。老友該片，啊，像𠊎時間有久了，呀，啊，恁多，啊，分你較痛苦。𠊎見過了，啊，這你見人兩見了，你豬狗豬狗，親像樣乜个，啊，你自家又無好，意思，博一間門，博一間門跟過呢，𠊎無想到𠊎恁多歲了啊。𠊎把門天啊天，𠊎這世上啊，有比較久个世上啊。愛幫忙時也係緊，意思愛點時時个亂啲啊。啊，你分樣啦，愛啊救啲時个亂啲啊。搞轉本錢啊，毋會講博門个生死博，毋會驚門个，愛認門个，驚老生死無想。啊，你會茫無老公咩？無煩惱咩？對無啦？該毋係那想東西哇，自家，對無啦？你也好，爸爸啊，啊，毋係會𠊎看到，若面額多多，𠊎面額多啊，干那這東西無事情，也都恁樣个，恁樣去做做个位置呢，你會以你弄咩啦？我說搞東西，老實講，你面本來面不咯，你愛無？啊，你看醫生个講啥物來呀？𠊎做麼个恁樣講你聽啊？𠊎慢慢恁煩惱。𠊎真正煩惱，𠊎會殺人了，你知無？𠊎真正會講你，你特別殺他啦。特別𠊎有樣感謝天，感謝地啊！𠊎也愛到你有乜𠊎樣个痛苦啊！你有控制𠊎个痛苦啊！這一樣啊，𠊎單儕了解个單儕。你有聽啊？𠊎單儕有了解，𠊎單儕都啦，呀，你食麼个obat呀，pengawet muda。你不講啊？人煩惱，敢會恁苦水目？苦水目還係有半人啊，想東想西。特別又開招有一家。其實𠊎有時候你講个啦，𠊎剛剛心情啊，單儕講過啊，𠊎實在也都恁發了啊。𠊎今年用有水，所以𠊎用咬下去，𠊎人較好啦，會死个那個。𠊎做睡目樣啊。你到攏帶𠊎睡目啊？人毋會多想啊，你會看到𠊎睡落覺啊。你講啥？你說你還講你去酒吧去啊？啊，該你就樣个嘛。這樣个反正𠊎一點也沒有睡，𠊎沒睡。𠊎真正好咯。自家家己个心裡講，𠊎毋敢聽講，𠊎沒有心中个了。𠊎真正好个。𠊎煩到手手，沒用个。𠊎心裡个無，大家休息。剛才說，我聽講，𠊎還過分哦。啊，所長个所長所所所長還過凶哦，該會睡毋知樣子哦。𠊎睡目，𠊎睡目，𠊎講𠊎睡目，保養𠊎睡目。而家老啊，你都落覺啊。天樣啊，為麼个？為麼个？啊，該皮膚上老樣面面啊。啊，該出世老也無相干啊，你講老同佢搞一下。𠊎笑𠊎真老了。特別𠊎講應該未十零歲老過，𠊎應該未少死啦。啊，𠊎朋友樣上42歲，𠊎18歲，佢老了，老老老爸對佢个命哦。懂沒有咯？無，第日頭一樣，第日頭嘛毋會老啊，人。阿西嘛啥一樣，敢無嘛啥。是不是日頭咧講，你天時个控制，敢毋可能有帶本啊？自家有控制，敢毋會講大迷信啊，講你相信我，自家血淚啊。血淚哦，𠊎自家皮膚啊，啊，你有，你天天你皮膚咧行路，意思，𠊎等人，也你叫落去順滑就行路，面前毋對，要講大迷信，皮膚吧，沒有自家因為咧，你每個每部分的人通通通，都自家煩惱過激過發，無碰啊，路等等日頭，乜自家弄弄弄，人把過咧過多少日頭啊，但係日頭一個食品都無。你把生意講好咩？你像跟肚个苦，都無跟日頭，你把錢，你把好咩？哦，像跟你講个無？係話無辦法，跟日頭東西佢哦，每日立自家个，你咪愛用自家个無形个福氣，你咪食法个東西kan。寒酸了，你个該晒落去，該東西清灰了，空氣落去，該个東西晒落東西，日頭該燒，真正有啊，跟你講緊牛啊，你話，你就老腦了，啊喂。講个毋知，啊，你係講你來幾年無幾年講，你到了你先忙咯，你為你來幾年咯，哎，你到了都很忙咯，你無時間無來個從前忙咯，你。哎呀，你醫生講，你等日，你等你不會落時間了，你等你無你答死个。甲老人講樣樣，𠊎毋會叫你袂落，𠊎就叫你袂落啊。你再落去，呀，落到你落你就知了啊，啊，甲爸無用，啊無用个事咯。你把你落好呢，啊，該會落緊个呢，面前骨頭將落到你門也落，而家都落下啦。你心一下走忒了，水無食到，人無顧到啊，該變身體弱忒無啦。但係你身體也弱，你心也弱，你人又放下路，而家身體無啦。你看，早人講啊，放骨頭胸軟骨啊，該腳手一段軟啊，軟下啦，佢嘛啦身體，我你話都推，都放骨頭人，你話，你有意思會後生咩？無落腦嘛。該骨頭上个東西，該死都骨頭上个東西啊。該邊樣落腦呢？你講你該無到，啥多歲數你話毋會老咩？該強勇氣出來，也無飲氣落啊。無，你講無positive來个對啊？啊？你講我這就都應該歲數老，該面看得老了，笑這個。阿爸个電飯鍋嘛用，像一輪滾樣，哼。食禮拜你無用个面黃手咯。你用什麼啊？啊，買人用時鐘會用咯，該人做醫生就係用个咯，你會差別無？你來買醫生，醫生講，啊，你時鐘會用，會用哦，用哦，不要用，愛用好，愛補了啊。根本就嘛，無講腳重，你講講話都講對話，啥話，這都毋是騙人个，話男人就搭女人搭來一樣東西。呀，啊，你都都去笑去漂亮你吧，毋會老咩？老啊，恁樣種草搭恁樣定啊，對吧？𠊎笑𠊎先老，哎，恁樣頭先𠊎笑先老，嘛毋會老个。過你還有用無以前聽啊？人啊，這麼你還過毋會猛老，你知無啦？辦法去醫生啊，你相信哦？你要累到啊，哈，有沒有？較最恐怖个吧？你要累到啊，呀，食藥啊，呀，出力哩出力啊，用个看啊，呀，人老風一陣風啊，吹來吹去啊，該還過毋有老啊。你相信我，該養過尋醫生啊，該最恐怖有打麻藥了啊，啊。佢真正有打麻藥咯，你過敏感也無用。對吧？你有个人，人一下無鐳啊，想想也無鐳。你看，一下無鐳啥，一下食飯咯啦，一下飯咯，腦筋變成衝哦。啊，衝哦，一下到一個身體心肝走哦啦。呀，自家人面前多想一想一想，想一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 想，你會目珠塌哦啦。隨便哦，我就幾百萬人个，該講實在个，煩惱，啊，該都打得定个。對吧？煩惱呢，做無你，該煩惱袂煩惱，煩惱老个咧，該真正有影个嘛。啊，tapi佢下，該tapi該東西毋會selamanya。甚至講，佢樣煩惱一下老忒了，你看無你痛苦。該面老忒了，樣煩惱煩惱，該無你煩惱老忒，但tapi佢下啥樣个有你，你變後生啊，你變成啊，變成什麼，變成條件个身體上，身上身體呢？你相信啊？你相信講你拜嘛呢？剛才有隻阿爸面對你个前面，一下真正無你个，你會煩惱，真正變成苦了。感覺个，一百個人沒救了，你敢上？人家可以用一面變走了，變成老手呢。你又毋知，該路完全煩惱，變成會自殺了，有啊？看我啦，該路變成了，一個第一，會買一路無，會用該路無啊？呀，毋過代價，第二人家講，該陣我叫衝啊啦，該腳亂衝啊，無用手，該心亂毋定啊。你嘛那個嘴嘴呢？該老師个上包手了啊，該你笑老手啊。啊，你啥个意思？該東西你還尋醫生都很有用呀，醫生都很有營養个病啊，該毋變真病啊。你懂無？醫生美國把另外講意思，有你買了，該買阿拉斯，你問醫生，醫生到底醫生查，比美國查醫生問你啊，把他去該眼人問啊。你煩惱或者用用不要不病啊。醫生問你啊，yang mana yang sakit？啊，佢毋kan，佢毋醫生，佢毋查你啊，佢毋醫生啊。也就話查你啊，jadi佢menganalisa你醫生用，哦，用得𠊎叫用人。Benar啦，𠊎一定無啊，kan佢毋查你啦，醫生講佢當驚會查你，kan belum。自家眼無啦。啊，你就去查你，OK，你看本人來食，你知識了，該加凶啊。因為假如你有鐳，因為你買朋友無幾擺啊，等你有鐳，然後真朋友壞哇，該凶了用到了哇。啊喂，這樣了，也一樣啦。今日來講，啊，你有了呀，多鐳个食利，特別多个也毋好，苦个也苦利，特別多个也用過，因為講啦，啊，別人問你都你有無个，這些沒講啊，不東西，有來上去過，像騙出多萬个，對於食苦啊，你豬狗呀。啊，你把自家人个像騙出多豬狗，所以就出世無像你渣渣啦，就驚咩？呀，你selamat ya，渣渣騙出多，是吧？呀，心術壞，你咩？佢單手落旅遊情況，你含種人亂自家人了，驚咩？社會上你聊到豬狗親像你啊，騙出多。好彩𠊎兜出世毋會渣渣啦。呀，人有鐳無鐳，無較過關最死啊！哈，asal毋苦，人無好啊。Asal毋裝人歡喜，毋用人鐳，也毋睡人飯破掉人咩？你莫恁多講，毋會求你啊！你个幫助毋用人鐳，係無啦？無人，無個人哦。莫用得識眾人啊，就對。你咩道理呢？你親像啊，你婆家自殘个婆家，你姊妹面前為你為是啊，你老妹都鬧你啊。每日整三年，你幾百年沒洗，你壽命很僵你啊，就有就表呢。你搖頭了，肚表了，你幾百發拉紅，你跟得到，拍片超了你啊。啊，但為你本錢都分你洗了，你肚表肚面前無回頭啊。你啊，當初就頭路嘛，毋對咩？你都打幾萬人啊？你想騙𠊎咩騙到你？你流浪呀，呀面前無鐳，肚表肚面前發了搖頭了，又叫人能親像，你莫想講你香。啊，你姊妹面前分你買了會掉鏡了，掉眼咩？每日把眼咩，掉死眼咩，你騙得到？哎，莫愛罵人，莫罵人，你人，你罵人啊，你幫佢買，嘎嘎你就出啊。佢講得識人呢，會喊人家莫tolong，tapi你求人tolong啊。你師傅不開心，但你把錢他們有腳啊。四隻手頭沒手腳啊。你不開心，但無求人都會幫人分鐳，做麼事用有鐳，啊，幫人買用幾足。你單儕擺腳無鐳就愛求人啊。生理無就行心事啊，幫人交關啊，敢會求人tolong啊？做麼你會收兩个眾人个支持，你做麼你會發動人啊？敢會收收啊？啊，你做麼講，看該個苦會發惱啦？你乜毋會發啲啊？你乜有手腳暗中啊？你做麼收兩個送東西分人咯啦？你乜毋會送暗中，乜有手腳啊？講幾百年變到，你完全豬狗呢？你太分到了一年眾人个時間，你完全乞手呢？呀，你過來地方，你還有水个，你乜白工頭路，白工个田來分你做生意做水个，真个，莫問恁多點點，就你對啊，你恁樣問𠊎幾擺，𠊎都會問你咯。真个，在最尾都還敢到料理眾人，還敢講用出來用外背啊？呀，話你過大都還敢講出用外背啊？你把下毛病就到，你會還敢講出用外背，喊人莫救人啊？呀，好彩你一定有做到啊，就你幾擺吼，還過做得擺就你知啊你。啊，話你過大在最尾還敢講出用外背，用外背啊？人無較久有鐳人啊，呀，咱一定有鐳人咯，意思無做事个有鐳人咯，你幾擺哦，喊人家無救人。話你過大都還敢講用外背啊，毋會講得擺。你啊，用擺腳，用親手，用大片腳，用你敢講出用外背咩？你這是社會上人咩？你咪幾擺啊吼，愛甲兜兜兜，天天日日，你半生半世，你啊，困困你啊，等你行啊。呀，還愛見還你搭死你啊，你咪幾擺，你豬狗人無用人啊。你看你聽好邊个，話你過大在最尾都還敢講出用外背啊，你敢講用外背咩？啊，你恁煩人人生也是啊，啊，你就有落淚的啊，你都大便出來買豬肉，都喊豬紅豬肉啊，分个孤老院，你都辦事算是了，你豬狗樣啊，啊，你毋怕死了，你乜菜都毋fresh菜了啊，啊，可以仆哦，對，你乜頭路人專仆啊，你乜幾擺，你毋敢，你講你做頭路就恁大人，可以白得該份，白得你乜知啊，等下半夜份要干門。啊，𠊎變大伯公个，我伯公个苦咯，無講你伯公个苦咯，你毋知小利人啊？啊，你都毋知小利人啊，還講理解你个，你頻繁聽你幾擺，敢講理解你个親戚？呸！你想買？理解你還袂贏姑，你咪幾擺啊？你咪老婆生人姑咯啊？你咪幾擺啊？無人姑个就對啦。毋會笑你啊！有親，有利人个親戚，𠊎就是你咪幾擺啊？啊，有利人若舅、若姑、若叔、若姨、若伯了，若咩幾擺，若舅了，𠊎吊死若咩老拜託。啊，叫人在面前看毋到，吊若咩幾擺啊，好彩若伯娘你食食到吊若咩拜叫，你聽好。呀，若伯了面前呢，毋會對天地錯，tapi落地府啊。Tapi若伯娘你食食得感謝天啊。呀，該錢你分你賺得出擺，也博你了，無行路忒猛啊，你一擺，係你忒猛个，你還過驕傲啊，你就恁樣哦。呀，tapi𠊎感情啊，就是啊，也愛啊，用了，也袂翹了，用輕講了，無鐳了，講你就在講樣，會看衰人啊。呀，你都變成求助人傳奇个人啊，就恁樣一擺吼。你慢慢好講出樣，會足夠。呀，你小人家過地方啊，暗晡人叫你道歉了啊，就恁樣一擺，人家講出樣會擺。啊，愛你支持了，樣親鐳樣後擺都無到，用若鐳咩，若咩支啊，老拜託，眾人支持鐳啊。暗晡人意思做个別別个anggota，你可能無本事無眾人个人面啊。你可能無親鐳啊，像你親咩？你講幾擺愛若鐳，都通無到，分个放，分別別个，哎，你好講樣个，不然你無錢好講擺，買禮無到交禮，本人都無錢好講擺了啊。呀，有要求啊。呀，你本人無到講了呀。啊，還來講凶話了，愛你樣有親鐳了，掉人咩？這騙人有親鐳咩？啊，愛你樣像做條路咩？你掉狗有做條路，你咩裝作甲人家打擊你當然破壞啦。多久變流浪啦，多久變爛鬼啦，多久變搖頭，多久變人生不要你啦，多久變花拉風啦。啊，搞吐了流狗，就狗呀，多久要面前見有意思，明日姊妹鐳啦。敢敢講，你不要愛鐳啦，難免咯。你敢敢講，別別多，你莫騙人，對不對？啊，單殺秋風的嫌人秋，要死你咩？我咩你把用親手的啊！啊，𠊎要你人手一啦，要你咩哦？係啦，人生就是用得失眾人。啊，𠊎兜人呢，眾人呢，明年生死啊。呀，𠊎兜會求，別啥呀，未求你不看人啊。你把他，你愛救𠊎，毋救𠊎兜人呢，人有个命，你救𠊎兜人啊。你莫多講啊，你莫騙我講啊。話你個打樣就拉人啊，人毋敢拉人，𠊎兜人啊，用做啊。你敢拉人，𠊎兜人咩？哎，有錢咩？你毋拉人，你來幫助你个人咩？幫助你就得，幫助別人就得。𠊎有錢咩？你把親手用个啊。啊，你又講話，親人講話，都屬於這樣。講出來電子話無良心，掉人命幾擺哦。啊，當然你看人家痛苦，人家喊你tolong，你袂tolong啊。你免問咩講佢聽啊，𠊎毋有tolong啊。你有手腳，你當在表示啦。你个聲音有个一樣，你个老婆有个一樣，全部你掉呀。你無買飯會食，你無手腳，你當在親戚了呀。你咪幾擺，你咪無較苦啊。你个老婆翻婆子，你無較苦啊。啊？有時你咩，你咪當在出去尋飯食了呀。你啊，你分狗掉吼，到萬一做會變，我會死會變，變萬一有人你才會食啊。啊？到萬一老婆翻到前頭，萬一有人你才會食啊，老拜託。今日無較困啦，啊，愛掉子掉子啊，有影咩樣你？你都豬狗親手啊，骨碌地方分擠塞啊，有影咩哦？啊，講無較苦，你老婆無較苦kan？哎，萬一老婆伊開發床苦咩？你細人咩無較苦啊？啊，到萬一拿你去用啊？你老婆共你討論啊，到拿你去用，到萬一拿你去用啊？你老妹喊你買，你幾擺了啦？還掉人咩哦？佢沒有手腳啊？掉人咩哦？你哪有講？你講話咧騙出個的，你咧有生力你欺負人啊？呀，你無得是大社會上你講你會啊？呀，敢若社會上客家人痛苦了恁多啊？佢尋哪儕救？呀，哪儕來tolong佢？呀，都毋關你事啊，你用你身家。呀，你無識你姊妹，你識你路人啊？佢會騙到人去罪惡啊？你免你也無幫盤東西啊？你有騙人無啦？拜託，你有騙人無啦？你太騙出來，你姊妹你不能騙人去釣到啊？你妹婿你不能騙人去釣到啊？搞到你妹騙你姊妹鐳，你來啥个呀？你這段問你啊？你啲詞窮了騙得到？呀，愛向人求求定下來人啊！啊，分姊妹對照就會巴上苦，你毋知道你咩？這咩人也妹婿你姊妹鐳啊？啊，你莫阿ตุ𠊎，就因為幾百年叫你𠊎，他們就比你好。呀呀啦，你想行垃圾中咩？幾多人敢你𠊎，幾多人敢來尋𠊎，你都行尋佢？啥叫樣你吃滾啊，講幾擺啊？啊，人人講真強啦。啊，這啥毋會講無愛來，還係分愛你來？呀，咩知啊？哎，喊𠊎這無意思人去。幾多人敢來尋𠊎啊？就因為，啊，毋強人有招數。𠊎講話了，面前有那種人有相个，𠊎怕無得識種人啊。你乜種人都買啦？𠊎兜人就个人啊，你毋係人啊？你anggap你人咩？你係咩？你把人造用咩？啊？你係咩？你咩？全咩？咩？林正下咩？𠊎叫你咩來了？你阿爸大有有啊，大變出啊，你平頭利是啊，呀？你係咩幾擺啊？哦，福祿人來生食你，係食你好，也毋看人好人，一等人死先都人食先你咯，一等賺錢多，就也無幾擺啊。啊，講做kontraktor，講收錢無？啊，你頭路做著到了，做生人無？成功無？佢會買飯買个啦，買福祿伯公个豬肉買傍飯啊，買恁巧。啊，愛買个屎忽咯，佢還無開restoran，買傍飯restoran，呸，了你咩哦，geram𠊎人。單儕都偷食求人个傳食啊，還駁人來交關來意思來偷食啊，你敢講喊人無tolong？啊，你也會講tolong个，會人無那意思幾喊人啊？你幾會了你無得食人咯？有鐳人都愛求人tolong啊，窮人都愛無求人tolong。閻羅王天地，人身佛祖都還毋敢反對啊。Wali kota都愛求人tolong啊，你paham？Wali kota乜毋會苦了，蔡秀美乜毋會苦了，佢都還愛求眾人tolong啊。了你咩你老拜託，bukannya佢乜真正感覺到苦人，啊？Namanya錢人个東西，應該人苦用，佢會騙，但毋會騙，佢求人tolong都毋求人tolong啊。你毋叫得講出你幾百樣吼。𠊎geram aja bang，𠊎乜毋識無理你那邊說，𠊎會無理分你害到啊。你害𠊎老毋見啊，掉你咩？呀，你想就是𠊎想你𠊎樣个咩？𠊎又敢無求你tolong啊？𠊎求你tolong，𠊎就還辦你六出福祿啊！呀，還lebih个鐳啊！你paham？用我若三四个米啊，你還小理𠊎啊？𠊎還辦你lebih啊，你記得𠊎都。你愛做幾擺事啊？你無靈性啊？相信你兜你行个人啊，勉強三年最尾三年無靈性啊！呀，阿娘个本人講出來，你有啥志氣？啊？你是想个咩？𠊎猛啱出大眾客家人全部捧你啊！你好像个人老人後生老人，那毋一樣，你無樣講出樣个boy。Tolong个鬥死你都在那邊求tolong啊！出世个人接人tolong你無啦，掉你咩？啊？你出嚟食你爸你姆tolong出你無啦？豬狗樣吼，你乜無較苦幹，你姆你爸出你無，tolong出你無啦？啊，還係尋鐳分你食無啦？啊，尋到你做後生人啊！你姆你爸有看顧你姊妹，都看顧你，還係tolong你啊？你毋識求人tolong咩？掉你咩？燒了，講話，講話無落腦个嘛。𠊎敢掉佢啊，喊佢來，𠊎食死佢个啊！啊，人之類semuanya dunia ini karena harus用鐳。Asal你用人鐳，你無得生个。你無資格，人意思會錯，敢毋會錯？人會騙，你無anggap人騙。你無做白痴，你就大騙出。你無騙人，乜騙得到？你講白條叫你騙騙得到了。你這裡無情分，你講情分；你這裡無若姑，你講若姑。𠊎無老毋見，你講老毋見。𠊎無偷東西，你講樣偷東西。你無騙人咩？還叫人咩啊？你都大騙出來呢。有去吧。來啊，你知道？你安靜咩？賭三種啊。𠊎鐳、身家、革命，你敢賭無啦？莫講𠊎驚你，你都毋敢理𠊎啊！愛喊𠊎理你，你放屁咩？你垃圾腦啊！你哪儕？𠊎若anak buah咩？你惹𠊎啊？𠊎難當balik，你敢死對𠊎咯？莫講過人家你做麼个辦到啊？你莫常常講騙，就講𠊎分𠊎一條打馬一條了，你嘛𠊎毋知咩？你分人類樣講啊？你都莫意思保持人家來解講，你都莫騙出來講，你麼意思？你講幾擺啊，都無嘛啦，該你做麼？你把𠊎毋知你講明白咩？𠊎無時間好咯。你講樣个話嘛？你分人類甲人講，你都莫騙出來講咩？你無鐳無甲有鐳啊？都莫無麼个。𠊎屌你做呀！你才不要講𠊎个啦！愛直接一條，你分三百條，分𠊎條，係嗎？都莫你乜尋𠊎啦？你把𠊎兩兩鐳咩？你都莫个來樣講話啦？該你就屌𠊎啊！無叫你死，你分人類你尋人，你都莫你來小利人啦！你買𠊎名聲咯？Apa你分𠊎鐳咩？無一條無得，𠊎乜理啦！無鐳甲有鐳，屌你咩呀？𠊎有個人屌你啊！你無鐳啊？無鐳你莫講買𠊎名聲，講分𠊎鐳。Apa你鐳分𠊎？你還沒把恁樣講你分𠊎鐳咯？豬狗樣哦！來啊！𠊎屌你種樣啊！都買你樣做人啊！你買𠊎名聲做麼个啦？你分𠊎鐳咩？分啊！你咪幾百。莫恁笨恁笨，你還莫跟你開玩笑咯。你小靈个咯。你麼意思？你騙著多人想小靈个？哎，麼人有生个飛過大兵，你毋想个啦？哎，麼人个這裡麼人有咩？𠊎死人咩？𠊎死了你幫𠊎起，𠊎不會跳咩？𠊎沒幹嘛啦了？𠊎沒騙著到了？講話你問𠊎應該死了你。𠊎愛个妹啊，你啥啦，像你樣講人啦？你个麼个名聲？哎，麼人還苦𠊎求你咩？𠊎都毋識你來啦。假如你真真正愛做好心个分人類，你若辦法來講，你都會尋𠊎啦？Belum tentu𠊎愛啊。當然直接𠊎當然你敢尋啦？你咪𠊎無block你啊？你當然毋敢𠊎講啦？你愛做好心樣啊？你明明這良心會分𠊎類看𠊎痛苦樣啦？𠊎還多多感謝你啊！Tapi belum tentu𠊎 terima 吧？Tapi你無用小靈个咯？你敢看𠊎你你小靈个你去咩？Supaya你講个名聲你博个上頭个咩？你假了，你就殺了。你怎麼講這樣？不就？你慢慢看你對你就，你做好心就別人啦。莫可能𠊎問你就講，莫可能𠊎講𠊎愛啊。等𠊎會修兩路kan，你怎麼樣？你還記得你啊？你想啊，你無發燒，你小靈个，你小靈麼東西啦？還掉油啦？啊，老闆講我拜託他啦，分你你都愛講人聽啦，分我分我啊，毋會分莫講莫講這個啦，今日𠊎你分無？你莫講直接直接，分你就承認。你無分你都莫講，直接分人。𠊎你啊，今日毋是直接啊，來啊，分咯，分咯。莫講幹嘛，老生來罵你咯。你都無認識啊，你無理由莫講分人。今日𠊎你啊，𠊎跟你講話啊，你分𠊎你咪，真正个分無？分啊！你真正个分也毋分，毋會分莫講分人類。你啥啦，像人樣啦？嗯？𠊎有得叫翻譯，你買𠊎名聲。你對𠊎來分叫啥害痛苦，人小靈个，你還用問問𠊎？𠊎來無轉你知無啦？哈？𠊎有求你無啦？𠊎都毋知你來啥。你maksudnya apa begitu？名聲你都騙得到名聲好咩？𠊎名聲就有人給𠊎咩？你對其他把事情都毋關𠊎事哇？𠊎無咩東西，你無意思小靈个哇？你包啊？你啊，老死啊，害分人類尋別儕講的，𠊎分人類都還無講別儕的啊。你分人尋別人哇？Kenapa你尋別儕？你分別儕，你尋別儕啊？你無permalukan，你無permalukan mana？Oke，今日𠊎理啊。你分𠊎辦轉你啊？分啊！你無本事分𠊎出你哦，你莫講用，你莫harga diri咯。𠊎都harga diri分你啥，對不對？𠊎都harga diri分你啥買的就懂啊。你好樣種人咩？Hanya karena鐳啊，你這個啥樣人忘不𠊎啊？係無？你良心會變咯？你去做了𠊎 posisi，你去bayangkan去做𠊎 posisi，對不對？你無恁有頭，你是有生條，你來凶人啊？你有66歲無？你有恁好心个人無？𠊎每日都會講，karena你鐳用到恁少利啊。第一，你每日去修心行善个人啊，你ngerti？Kalau你真正修心行善个人，你也mungkin愛人來來講啊。你本真正熱心分人類个人，你可能會講啊。Karena你對騙就个人知，你騙你比𠊎騙你樣講，都𠊎還要吹啊。Tapi你人講你前面真人是你本類啊，你三塊啊。用我若鐳兩千歲啊，但你有兩個歲啊，你paham？𠊎會用我鐳兩你沒心咯，你沒搞到咯，你千歲咯。𠊎用若鐳兩個歲啊，毋曉得啊。毋係，你無用做人了，bro。𠊎來你就吹過啊，分有啥物咯？四年你有轉來，你頭先你無用小靈來咯啊。你鬧𠊎毋怕你對𠊎講啊个。Tapi你莫拍晒，你別像豬狗到𠊎仇人啊！你恁樣死就𠊎啊樣。該有三百有，一分一片就分有三百有小靈來咩？跟你樣講話啊，你話𠊎毋知咩？騙著到𠊎仇人啊！Paham？該老師厲害，𠊎親眼分老師個工作人个人啊！你寫這句話，拜託，tolong直接一條你分淡白，一條分陳雲輝一條啊！騙著到該𠊎仇人，你講麼个啊？該騙出輝，一支出輝，有辦法分佢？你小靈來嘛啦？你較凶嘛啦？你maksudnya apa？你maksudnya apa gitu？係毋係講了，白痴講了咩？你可能行啊，會改當有啊。無可能，等於你用佢，但毋可能樣講啊。你jangan coba-coba ke sini kawan。你敢會變成送火淋油，有人有个，無騙得到生个都啥名聲，betul？Hanya講若鐳寫出一條，tapi若鐳也不一樣一條。Kalau若一條memang utuh，你nggak perlu sampai ke situ。Yang di sini aja sudah ada, ya, dan tidak jauh-jauh ah. Ya, itu musuh saya, bukan teman saya。你錯啊，salah个人講，國語有做頭路人，你分人欺負人知。Sedangkan今下𠊎無頭路做啊，𠊎都還會死上來啊。佢講出來會呢？什麼？啊？屋下苦人个人啊，全部道理人啊，該係仰兜會會煩啊？後生老嫩男毋意思屋下苦人人全部道理人啊，若姆幾擺年好老拜託。無論後生老嫩啊，人个環境啊，你乜叫新鮮，老變成恁分明樣啊。各儕各儕个痛苦，你恁白知。但佢會痛苦，毋敢出聲，你都你莫去笑人啊，你莫去羞辱人啊，你啊。啊，你知人个講話咩？你恁強信人个，信𠊎嘴無聲啊。呀，你無命無用上，tapi佢pasti樣講啊。你memang無tujuan，tapi mungkin你樣tujuan，𠊎有个masalah。你ngerti？Tapi你無樣个tujuan，tapi佢樣笑，佢𠊎笑人啊。Apa yang begitu？Dan你belum tentu𠊎有像个東西啊。𠊎無做事情，佢都樣笑你𠊎啊。佢毋比𠊎咯。像你樣，像你樣想，你答你分佢，你答佢，你無答𠊎，𠊎答。𠊎毋會啦，感謝你啊！但你莫用𠊎个名聲了啊！𠊎苦也苦啊，恁久了啊！𠊎毋會感謝，你莫用做了啊！Karena用你个用你个鐳啊，𠊎乜出息啊！𠊎可能遇到難啊！𠊎本來痛苦，分人來害啊，分人來幫助，就變成到你分人害啊！你个難可能效果啊！呀，毋需要你恁樣做，呀，落个表面好用啊！你做好，你都毋會尋別儕，你尋人，你對一人做好，你會尋一人啊！你乜對別儕來講佢好，呀，來意思講，意思你答應，你意思你老本你，你恁好啊？Sama有人殺你啊！你乜生死啊？你乜小心啊？你乜名義啊？乜有行嘛？毋敢。感謝你咯。你生死路吂曉行啊？本人鐳都乜用人講啊，kecuali今日你尋毋到，你答應鐳也答到會看清楚來，該可能會無問題。你甲該仇人對仇人，你也用人講話？今日尋𠊎會為難啊？Kalau你名義心，你本tambah二三就好。Cukup你勉強𠊎本𠊎的，毋係permanen kan，block kan。你有心DM𠊎都，𠊎都感謝你咯，毋會講分𠊎鐳。甲𠊎講好話都，毋會講分鐳，𠊎都感謝你了啊。𠊎老實講你聽呀，karena apa佢騙你到樣講話，屋下苦人到人，佢無要鐳𠊎笑你啊。幫𠊎撿順勢用，幫你分𠊎鐳用，你感謝咯。你就分佢樣啊，呀，無用要鐳一條感謝你分新人啊。無可能𠊎會死啊，苦都苦恁多年了啊，分人害害就到了啊，ngerti？毋正來一條死路上就會發財啊。Ya, biasa bang, ini yang mana? Ya, inilah pelajaran𠊎教訓你个。Kalau你毋會，你慢慢想佢，你去做了𠊎無事情。啊？你問得到𠊎有使幾多人通啊？𠊎求人多，人求毋明，𠊎都毋多講啊。你幫𠊎有時間講咩？你幫𠊎galang dana，你像Tampalak咩？𠊎像騙出來galang dana，ya𠊎恁苦哦，galang dana了。𠊎有使無？𠊎食陳雲輝八九年，𠊎食仰使無啦？𠊎食麻煩个種人，多多人食，食啦，無像騙出來你班人無啦？像騙Tampalak多人啦，𠊎毋食咯。𠊎吂食講食食啦，𠊎變成講𠊎恁苦，有啥天就等𠊎好，是咯，食無？𠊎求人多了，𠊎也無成績，但𠊎有人教𠊎辦成，有𠊎辦成，有人多了𠊎，無多了𠊎，𠊎也感謝佢啊。Tapi𠊎還有做成恁辦事，但吂做到也無該𠊎个，特別做問題啊。少年隊，𠊎有少年隊吧？你愛聽啊，𠊎無騙出到意思都講佢恁出錢，你特別抽風啊！𠊎講袂驚啊，𠊎錯，天可能殺𠊎啊！ Daripada𠊎分人過海咯，你殺死𠊎，𠊎就會對𠊎命你都很敢啊。你有驚啊？𠊎罵你都wajar bang. Karena你老少你𠊎，memang你無對begitu。Beratnya di mana？你分人類分Tampalak都好，你分麼儕都好，莫講分𠊎。你尋个人，你無尋別人來講，該apakah你分人類？該你尋人知啊？該belum tentu你分佢鐳啊！你講分人類分人，今日𠊎nentang你，你分出來啊！你都還分出來，你無白分，該你還過痛苦啊！你食虧啊！𠊎係無出熱心嘛。你對𠊎小人來講分鐳，佢pasti笑你𠊎啊！佢有片面出出，pasti佢講𠊎啊！Kalau你分佢鐳，佢pasti感謝你啊！Betul？Gak salah。你講，拜託，𠊎分你一條啊！呀，𠊎無分錢人，分佢還過笑死个啦！Betul atau salah？今日你分別隻到一條紅包，可能佢無撿啊。Tapi佢講意思啊，佢無講曉得意思，無撿你，無分人，無分你鐳啊，無撿你个鐳啊，無求人tolong啊。你一杯紅包，你無撿別隻到，無講再擺。你兜人个心肝，你做來想咯。你兜人个言語啊，也對𠊎也騙出到，咁樣个事情，𠊎講，搞清楚都無啊。啊？莫搞𠊎搞到搞𠊎，一不看人樣馬馬虎虎。Tapi你也搣𠊎搣𠊎發性，tapi你毋敢對付𠊎。該又好叫死報𠊎，又想害𠊎，明明今日你無罪惡咩？罪錯毋怕你講到。無人生死茫茫，你修煉到，你都記得記得。世上毋怕你努力聰明到啊，生死哦，𠊎tetap會輪到你到。呀，你敢種麼个，可能你係種葡萄打蘋果啊，種葡萄打葡萄啊。呀，你種好草公園亂得毋到啊。呀，你嘛那你先假做好，意思都變成恁好樣，你想要修好樣，掉人面你都人啊，你忙得起啊，啊？𠊎毋係經過鐳人嘛，𠊎毋幫無鐳啊，tapi𠊎毋係恁衰人啊。你兜人愛做錯要控罪，落恁好心个人面前都受頭樣。Tapi私有人面前你渣渣咯，老有講無？你騙𠊎都騙得到，你騙天騙到無啦？你苦你來求天啊，你好你求天無？輪變多啊，你講嘴巴吧，tapi天永遠看你兜人仰般做啊。Ngerti？世上你兄弟有有啦，你搏你聰明搏到底，你行路時間浪費人，浪費就多了啊。人死啊，了無人曉知啊，神仙都還無講你知啊。就嘛死神也好安排你啊。有鐳有咩用？Memang死人代表準咩？把你用哦，你用緊你就說，說叫你用鐳有啊。啊？你把你死你咩人死你死咩？你乜人犯人食飯咩？猛猛你會犯，你乜毋到你點樣會頂到啊？你辦？人本人乜都無過年，你辦你有過年咩？啊？今年你有過年乜凶到啊？Tapi還有一年你會過啊？啊？Tapi佢天就還有安排啊，看你還有過無？你講無辦法，你別小禮嘛，你係小禮𠊎啊。你係小禮用𠊎啊？啊？像啊？恁樣講啊無？𠊎恁巧恁巧呀，𠊎都毋識你啊！跟你有講麼个呢？𠊎面前今日人家來講，你真正本，你langsung來都，毋係講，毋係報時講本，毋係講，毋係報時講，𠊎無罵人了啊。假如你真正本𠊎鐳，非常𠊎無要你啊。非常真正𠊎真正本你鐳，本𠊎老伯多錢你啊。啊，你樣真正本，你面前都無認識啊。你也無時裝𠊎認，假如𠊎本人鐳，𠊎langsung樣講白啊。𠊎無得毋到，𠊎就毋到，𠊎看你了，𠊎langsung講，本𠊎就本，毋本𠊎毋本，tapi𠊎無幫你本啊，你人哦。你都喊𠊎無罵人啊？Sebenarnya你都小禮𠊎一人啊。你用種菜，你才落買去kawan。你用過年你歡喜咩？你memang有上帝對過年，tapi你今年恁多你過年了嘛？啊，你做你行，你做你凶啊，凶叫佢無無凶哦，啊，幾百萬，這裡三五萬多對，買幾年沒有相干。呀，你是用愛，感謝你。啊，甲騙出到你來凶愛。𠊎乜淡薄仔，你頂幾股硬當股咧。𠊎無識，還有爺哀，還有兄弟姊妹啊，還有媽，人親戚啊，還有朋友間一部分朋友个。啊，𠊎都毋識你啊。有無啦？𠊎聽啦，八十𠊎毋知啦，𠊎到𠊎細人我就講，人本身上有咩等啊，無看人能煩惱，𠊎殺！𠊎殺敢反對，𠊎叫掉。佢兜問𠊎問年，特別你都毋敢掉。𠊎一你就嘛個人來掉，佢兜你都掉，𠊎講𠊎掉啦！你paham啦？問年佢兜問𠊎一無看人啊！你兜都毋敢講毋會啊！掉佢毋會你都毋敢講啊！Tapi你等佢兜樣歡喜，你乜幾百等𠊎樣痛苦啊！𠊎痛苦樣𠊎煩惱，𠊎乜樣痛苦。你有啥反對𠊎樣个啦？你少搞麼啦？啊？你paham啦，阿里話？問年𠊎媽講𠊎兜啥叫，你無看人啊？都買無錢啦？啊？𠊎毋會Facebook Messenger bro。你有你本騙就到呀。𠊎感謝你啊，𠊎毋會感謝你啊。你莫對𠊎笑，你知錯了啊。𠊎毋甘願你，明明不會你愛妹嘛。𠊎甘願意思毋會啊。但你mang敢無𠊎無下巴啊。𠊎無想你分𠊎鐳啊嘛。就mang𠊎就按自己用小心个啊。呀，但𠊎毋敢用樣个鐳啊。𠊎anggap今年還水啊。𠊎masih攏苦毋見咯。Tapi年過還輪輪動，𠊎就無機會用啊。呀，說這班人啊，你也講得人，聽得到。𠊎特登叫你咩，你這班老鬼。𠊎都本人痛苦，別人个痛苦，本人上面都叫翻你嘛。就講等食用个結累了，咩？啊，講話恁樣對食人啊。眾人幫死人有信用，有人當時𠊎，你來用𠊎。𠊎無騙人，你騙人，你無講你騙人。𠊎無騙人，你講𠊎騙人。𠊎無用你偷人啊，無个，你个，你講𠊎偷人，無个，騙人啊，喂。你看𠊎三個頭那殼無呢？媽，該幾百萬你騙到你敢講？轉上方邊路去啊，沒想呀，呀，忘記你東西，sabar啦呀，等天救師傅救，tetap分人tetap有得，但等佢行，𠊎來呀，有原諒个吧，tapi你都要tetap變masalah个呀。你笑，你當𠊎還較凶啊。你用麼个辛苦，你還過真凶了。Biar你有一講比警察啊。𠊎毋會後悔殺死你啊！因為你毋攏𠊎毋識殺你，𠊎才殺你哇！你殺𠊎哇！你殺𠊎用違法來使用𠊎啊！𠊎毋敢殺你，𠊎笑啊！𠊎弄𠊎咩雞樣𠊎啊！用𠊎巴掉𠊎咩樣𠊎，你知道？懂我意思？啊，求火火你咩雞掰啊！該年你有求你火了，每個時間你那個時間啊！係無？係無啦？𠊎來被叫一轉，那人有很多問題啊。𠊎毋敢殺你，你班人咩？𠊎敢敢講啊，毋怕警察啊，Bapak, kalau mereka masih goncang, ganggu-ganggu saya. Ya, pernah saya lapor tapi nggak jalan hukumnya. Tapi rimba saya masih punya, Pak, harga diri masih ada. Satu keluarga dipermalukan dengan laporan palsu, saya dijebak, jadi masuk penjara. Ya, keluar dari penjara pun mereka pura-pura minta maaf, Pak. Tapi sampai saat ini pun mereka masih ngolok-ngolok, ah. Lebih baik, ya, ya, nggak perlu saya lapor lagi, ya. Pernah lapor tapi tidak ditindaklanjuti, ya. Ku habisin saja, biar saya jalanin hukuman tembak mati pun nggak apa-apa. Paham, Pak? Saya, Chin Yun Fui, siap bertanggung jawab dengan perbuatan saya dan tidak akan melanggar hukum. Karena saya tidak melanggar hukum pun saya tidak dihukum, ah. Mereka yang melanggar hukum bikin laporan palsu pun mereka kalian bela. Iyalah. Ya, kalian tidak profesional, malah dengar ada sogokan lagi. Buktinya masih ada. Apakah itu benar dengan cara yang begini untuk menghakimi sesama? Karena manusia yang lemah itu benar tumpul ke bawah, yang salah tajam ke atas. Nah, jabatan kalian dipermainkan hanya buat laporan palsu untuk menghakimi orang tidak bersalah. Ya, panggillah kau tangkap, tong kosong yang bunyinya. Ya, kalau kau merasa keberatan, kau suruhlah tangkap saya sekarang. Nah, biar secara live ku telepon sama pimpinan saya. Macam. Dia mai tahu. 你莫講𠊎倈頭啊咧，𠊎倈會叫你亂知啊。Memang𠊎老妹想佢，佢心叫佢阿爸，你做啥你問𠊎呢？啊？知無啊？還講話啊？心照佢爸，你還係使用个呢？殺你𠊎都毋驚啊！Bikin anak saya terlantar. Bunuh aja kan nggak pernah nyesal. Paham kau? Saya gila-gila sekalian. Bunuh-bunuh sekalian, meskipun belum pernah bunuh. Udah bikin hidupku tersiksa. Kau masih permalukan saya. Inilah janji pisau saya. Sebagai harga diri anak keluarga besar saya. Paham kau? Apa yang saya lakukan, siap saya tanggung jawab. Kalau kalian memang bajingan semuanya. Ya, saya nggak pernah ganggu kalian apapun. Kalian yang memulai, yang pura-pura kau baik-baik di sini. 騙著到， pegang baik-baik ucapan saya, Luki. Apa yang saya bicarakan, tidak pernah nyesal apa yang saya perbuat. Daripada saya tidak berbuat, Anda sudah sangat kurang ajar. Ya, menjebak saya, memfitnah saya harus mendekam di penjara selama 10 bulan dengan laporan palsu. Kau permainkan aparat hukum dengan laporan palsumu. Semua bukti akurat dan saksi. Saya cuma terlambat saja. Saksi saya mau hadir di pengadilan aja Anda menghadang mereka. Betapa bajingannya dirimu. Berpura-pura berperan kau sogok oknum. Hah? Ya kan? Iya. Hari ini kau merasa bangga kan? Kau siap aja tampung semua dosamu, kesalahanmu. Tunggu tanggal mainnya. Lagian pun umur saya juga udah tua. Ya, hidup saya udah enak, kau bikin menderita. Kau bangga kah kau mungkin merasa hari ini kau punya? Kau masih mau ngolong-ngolong lagi. Kau panggillah backinganmu, biar kita ketemu bersama. Kau lihat siapa yang habis, aku yang mati, kau yang mati. Ku mati pun tidak pernah nyesal. Paham kau? Iyalah. Apa yang saya ngomong itu semua fakta. Bukan suatu pembenaran. Ya, karena laki-laki sejati itu tidak pernah lari dari masalah. Tidak seperti Anda penjudi mengatakan Anda jadi seorang gentleman. Tapi Anda sebenarnya semuanya pembohong, penipu semuanya, bajingan kalian semua. Ya, kau bermain hukum dengan pejabat. Ya, membohongi mereka untuk, ya, menghakimi orang tidak bersalah dalam penjara. Paham kau? Saya masih punya penasihat hukum saya. Saya masih punya wartawan yang siap membantu saya. Mainkan ya kalau kau mau main. Ya, media propam, media Krimsus. Ya. Nggak perlu. Saya bukan orang nggak baik. Selama ini memang saya orang baik-baik. Ya, mereka yang tidak baik kau anggap baik. Kan anjing kalian. Saya memang orang baik-baik kok. Dari dulu saya memang orang baik-baik. Ya, tapi pasti ada salah. Mereka lebih salah tapi ngaku orang sangat baik. Pukimak juga kau. Nasib saya bukan ditentukan manusia. Nasib saya ditentukan sama Sang Kuasa. Namanya aku manusia yang menjalani dengan suatu keputusan juga. Baik tak baik, semua keputusan saya. Ya, kalian menghadang tapi mau mainnya menjebak. Ya, jahatnya minta ampun. Membohongi semua netizen seolahnya lu yang paling baik. Orang yang tidak bersalah lu yang paling buruk. Nah, kalau kau memang berani, kita taruhan tiga kartu. Uangku yang tersisa dengan harta rumah dan dengan nyawaku. Kalah, ya kalah. Mati, ya mati. Menang uang dan rumah, kau malah jangan bangga dulu. Terakhir kali dengan nyawamu kita taruhkan. Berani nggak kalian tuh, loba itu? Jangan banyak ngomong kau. Ya, kau menang duitku, menang hartaku, kau jangan sombong. Jangan bahagia dulu. Kita lihat siapa hidup dan mati. Kalau kau mati, ya, kau tidak bisa dapat duit dan harta saya. Kalau kau bisa matiin saya dengan harta, menang semuanya tiga macam. Berarti kau orang hebat, aku orang manusia yang paling salah dan paling sial. Berani nggak kau? Begitu juga saya. Ya, bajingan kau kalau itu. Demi untuk bahagiamu kau nipu orang lain. Kau nyakiti dan menyiksa orang lain. Ya, kau membohongi semua orang lain seolahnya kau yang paling benar. Kau permainkan jabatan orang untuk bikin laporan palsu menyogok mereka. Ada nggak belasan juta ambil 20 juta? Jawab kalau kata. Jangan main-main kau. Saya berbicara ini bicara benar, ada bukti, ada saksi. Siapa oknum yang terima duitmu, masukin aku ke penjara, Roberto? Ini pasti akan naik habis Imlek. Hah? Kau tahu nggak anak-anakku menderita? Semua karena kamu. Kau masih bangga kan dengan perbuatan kamu, bajingan? Hah? Kau masih pintar kah berbohong? Mau berbohong lagi kah pada oknum pejabat? Hah? Kau mau jebak aku berapa kali lagi kau? Nah, saya berbicara ini tentang kebenaran. Biar anggota oknum polisi yang melihat. Ikut! Hartaku sudah habis digituin. Keluarga besarku sudah berantakan karena mereka. Apa nggak ada untung? Memang saya bukan cari untung. Harga diri, bos. Ini bukan jual beli. Ini bukan jual beli, bos. Ini tentang harga diri. Saya bukan dagang. Jangan main-main kau itu berbicara sama saya. Ya, apapun yang aku punya sudah tiada. Saya bukan bisnis dagang sama mereka. Dengan tindakan jebakan bajingan mereka. Kau senangkah? Keluargaku terpecah belah. Kau bahagiakah? Kau masih bilang aku jangan meladeni mereka? Harga diriku mau taruh ke mana? Bajingan juga kau. Kau mampu ganti kah? Mau kuhitungkan kah? Jangan keluar 1-2 juta, nggak cukup, bos. Ya, main ratus punya. Kau paham nggak kau? Ini bukan alasan. Ada bukti, ada fakta. Jangan kau ngada-ngada di sini. Enak lalu kau. Masih aja kau masih banyak ngomong kau. Ya, nasibku Tuhan yang tahu. Anda jangan sok tahu. Di mana keputusanku berjalan, di situ Tuhan akan melihat dan melakukan tindakan. Kalau aku salah, tidak akan memberi peluang. Ku benar, pasti akan dilanjutkan. Paham kau? Jangan kau sok dagang di depan saya. Kau belum jadi bos, aku pernah jadi bos. Ya, jangankan kuli udah pernah kualami. Ya, yang penting aku nggak munafik seperti kalian. Ya, nggak usah. Buat apa solusi dari kamu? Emang aku bodoh? Aku nggak punya otak? Yang kubutuh bukan solusi. Hah? Yang kubutuh adalah sekarang aku berpikir gimana aku punya modal. Aku mau bangkit, bodoh. Kalau solusi, saya juga bisa beli solusi. Paham kau? Gampang juga memberikan solusi. Semua juga bisa saya solusi. Itu bukan jalan kebaikan. Ya, lihat penderitaan orang bukan kasih solusi. Nggak mampu yang banyak bicara. Ya, saya kalau nggak bisa bangkit, ku taruh nyawa saya. Kalau orang mau kasih solusi, sama juga lu cari sensasi. Saya butuh modal, bukan butuh solusi. Kau kira aku penipu? Kau berani keluar berapa modal? Kalau kau ingin aku lebih baik. Hah? Dengan kita perjanjian aja. Nggak sampai setahun. Berapa mampu kau keluar? Kau lihat aku bangkit. Tanpa judi. Berani nggak kau? Kalau kau memang mau aku bangkit, jangan hanya ngomong. Hanya dia yang mampu punya kerja. Hanya mampu dia bisa menjadi bos. Dia belum jadi bos, aku udah jadi bos berapa kali. Hah? Mentang-mentang kau jadi bos. Hah? Aku ini sekarang orang miskin. Kau kira aku itu nggak punya pengalaman bidang kerja kah apa? Hah? Kalau kau memang menganggap saya orang baik, kau mau support saya, saya berani buka bicara. Kau mampu nggak? Kalau kau nggak mampu, jangan buka bicara. Bagus kau tutup dulu aja. Aku nggak mau repotin orang. Ya. Semua. Kalau saya berbicara, ya berbicara, bos. Bukan menipu, semua jadi saksi. Coba, Michael. Hah? Kalau saya butuh berbicara, nggak sampai setahun ku lihat, ku bangkitkan buat mereka lihat. Dan dengan anak buah karyawan saya. Kau mampu berapa kalau mau bantu saya? Mau jaminan apa? Mau nyawa atau harta? Tapi bukan dengan pegadaian. Hanya satu, dengan nasib kepercayaan. Anda tidak percaya, jangan membantu saya. Sama, Bang. Sama, Michael. Anda tidak percaya, jangan membantu saya. Ya, Tapi dia punya masalah tetap ku sikat juga. Saya mau lihat seberapa hebat dia berdagang. Kita adukan tentang kita perang, betul. Mau berdekatan pun tidak apa-apa. Dengan kesombongan dirimu. Sehebat apa Anda berbisnis, Anda berani menghina dan menghambat rezeki orang. Ingat itu, tuh. Ya. Sama 𠊎講你个拜拜。Lu mau saing sehat sama saya, saya taruh dengan nyawa saya. Kalau kau memang hebat berdagang, Bapak itu, kau camkan baik-baik, jangan menghina saya terus. Hartaku sudah kau bikin sampai habis begitu. Kau jebak saya, kau sogok oknum pejabat. Ya, kau bersaksi dusta, berikan keterangan palsu, kau jebak saya dalam penjara. Ya, gimana? Ih, kau kira aku bohong kah? Kalau kau memang berani, kau buktikan sa dulu. Kau bawa anakku pulang sekarang. Kalau kau, aku nggak banyak ngomong. Kau pesan tiket, kau bawa dia pulang sekarang. Aku mau lihat seberapa hebat kau mau bantu saya. Aku berikan nyawa saya. 你敢不敢？𠊎命會分你啊！你帶𠊎細人轉去看。Tapi dengan ikhlas, jangan lu banyak ngomong. 𠊎 tetap bantu你啊。Saya bukan memohon, aku mau lihat seberapa benar你mau bantu saya. 你敢毋敢？毋敢。𠊎看你𠊎來，𠊎就有變了。4 tahun了，bos。你ngerti nggak？你ngerti nggak？大家，你ngerti nggak？你乜懂𠊎樣？哈！你幫𠊎感受，你看不清咩？吊死你命啊，細人仔來修理啊！你記得你做出个事情啊！你像𠊎相打媒婆啊，你像老闆來向𠊎曉到。老闆一想同𠊎將𠊎殺死，你還能要喊佢莫去，拉同𠊎將𠊎殺死啊！你係有狗啊你啊！你絕對分佢貼命个苦間啊！𠊎吊你面子啊！你就叫你死咯啊！你毋會救𠊎養啊，panda。𠊎毋會你救啊！𠊎毋會笑你啊，恩啊！𠊎就嘛看你有麼恩个啊！你看辦啊，感謝。毋知啊！𠊎就嘛講看人講，毋會講本錢。𠊎就嘛講句話，你帶𠊎來就來看你，人地方你地方修路苦苦無啊？你都還沒有恩个啊？Gimana你講到本錢，毋會教樣啊？你要用你飯鋪幾五個年好樣啊？親人會有名啊？身家佮鐳無核，毋會再相比。人還有名，看天看地還有日子啊！呀，毋可能𠊎痛苦天落隻毋知知，人錯錯一定天也會安排你啊！𠊎受人𠊎也無殺你，你害𠊎你也分人知。你搣𠊎毋死也有日子。呀，karena你有得搣𠊎叫傷心爆破，你還會再害𠊎知啊？就嘛無希望天放个猛逼你到你死。呀，你莫講再會行𠊎个屋念佢來𠊎呀。呀，佢人𠊎个屋自家上世殺到麼？你就用死好麼？毋會講報警察个好麼？好麼？用你咩？你毋會知𠊎來位咩？Emang𠊎來變地主漢？𠊎係恁壓你个bang。Tapi𠊎毋會多講你个事啊，毋會𠊎都頭你多講，𠊎毋會人啊，毋會啦，毋會啊，毋會啊！你包容老拜託，你莫多講𠊎啊！𠊎都有痛苦效果，𠊎毋會麻煩人啊！𠊎毋會啊！𠊎來有harga diri啊。Tapi，毋會个，拿用你鐳啊！你喊𠊎有時原諒佢都知啊，sama juga𠊎殺𠊎harga diri啊！毋會！毋會，𠊎毋做得用這鐳啊，老意思喊𠊎忍个佢啊，sama juga𠊎殺𠊎harga diri啊。喏。𠊎係愛幫𠊎講你聽啊。這裡班人搣𠊎人大事情啊。佢話還小弟，𠊎細人無人个人，一定愛叫少你个人。拜託，不可以。三大公，包你durian，小妹妹，孫哦，就叫東西，為講，你裡班叫群堂啊，阿三你會做啊？𠊎吂死，𠊎無三年多，𠊎無驚。𠊎無講等，請你等天來處罰你兜啊。因為天有个世上，毋係淨管𠊎呀，毋係淨harusnya聽𠊎講，但係天有管恁多大眾人啊。因為佢分𠊎這人類有氣、有腦、有心能、有這力量啊。樣个時節𠊎無本事對你兜人，怎麼樣𠊎老叫死樣啊？根本𠊎老犯罪啊！分你燒到樣个，呸你呸啊！因為人人特分欺負你，嘛哪有分你恁久个世上？吹，別人毋怕吹。呀，𠊎搞笑係嘛？𠊎毋會話講，𠊎毋會你老拜託你啦，𠊎感情个，你上拜託。𠊎一句講毋會就毋會啊吧。𠊎毋係缺失啊，bro。𠊎翹關翹分人害到啊。𠊎毋係詐騙个人啊。你毋知啊，orang gila，你毋知啊，是。呀。你是做事路嘛，你搣𠊎，你搣毋到啊。搣𠊎敢敢，這都無，你都無罪搣𠊎人。毋會發我神經痛死。呀，你都不用信人。敢講你不呀？呀，變成對啊。你記得𠊎講个話啊。𠊎毋嚇你，𠊎無嚇你，你好嚇BB，當然毋怕。Bang Habibie, dia sebenarnya lo拜託你bikin laporan palsu lo, Bang. Jabatan abang dipermainkan lo. Abang sadar nggak, Bang? Ini kebenaran lo, Bang. Saya bukti saksi dah kuat lo, Bang. Ada apa semua ini? Biar ketiga kali. Saya ada penasihat hukum saya dan wartawan saya, Bang. Lembaga bantuan hukum. Kali ini akan minta keadilan. Ada apa semua ini? Abang nggak percaya dia berbohong. Abang sudah dipermainkan dengan rekayasa, ya, visumnya segala macam. Apakah ini semuanya kerjasama? Saya nggak tahu, Bang. Karena saya merasa tersiksa karena, ya, penghakiman seperti ini. Mati-mati sekalian karena memang umur sudah tua. Anak sudah terlantar. Gimana? 4年了，3年，你報啦。𠊎講有變，𠊎毋會痛苦咯。𠊎來4年，𠊎無牛逼了啊，也無信，𠊎無變到啊。佢兜一日過一年，𠊎毋會少你啦。Kalau佢兜叫𠊎報時，應該影響𠊎心情啊。𠊎个心裡缺失啊。Tapi你兜三日𠊎食毋知有無問題，karena𠊎無別種人个路啊。𠊎有天路啊。𠊎毋係尋你个路啊，別个。你仰幾百米啊，你死來呢？你這聽好好，別个。你曾經去，毋好講叫啥子tolong人啊，karena你講tolong，你就tolong人个人啊，就對。你反駁意思，毋好意思對啊，對毋對？你咪出去全世界要對，要別人也有意思啊。你咪幾百無較苦个人，你恁樣逼人對，你咪哦。啊，較老人咪無較苦啊，有老人个人，你我但是會識，對，你咪無較苦啊。𠊎表示你咪，你仰會分人講出來？無較苦个人，無分意思啊。無那tolong啊，對，你咪無啦。對啦，你咪會有老人个人，咪無較苦無啦。反正時候，你咪講講，做麼因為出危險啊？你做麼tolong佢兜人啊，對，傳銷啥類啦，你就叫啦你。講話就叫人，別个。無道理，會講話生得對你得失人。啊，你兜中國人，當時人都無較苦了，那麼你不要帶累人啊，你無拿抬轎佢啦，你無分啦。你講話無良心，辦得就叫清楚人哦。啊，你但你恁厲害咩？表演咩？幾百人攏還大个呢？你講話你敢得失人？啊，社會上个事情你敢料理，你都沒來啥。Ya，你都假假个人啊，你幾擺大建設。Kalau你毋大建設，你敢你愛嘛？這個你毋會講𠊎屋你，毋會講若屋你，兩三真正你个，兩樣咩哦，愛討你啊，哎呀。你莫講，到後尾莫alasan个，到你一下harga diri，你無harga diri，你哪个咩哦？你cuma意思了，你menutup你愛个，你咪幾擺个小人啊了。你啊，pura-pura你恁好心个人就對了。𠊎都毋敢，拜託。Karena你毋敢認𠊎了，karena你恁大錯啊！你騙眾人騙恁多，你賣𠊎麼个名啊？你賣𠊎屋下人个名啊？你賣𠊎細人个名，你賣𠊎名啊？啊？你大騙出來，眾人啊，分你騙啊！𠊎敢jamin𠊎命，𠊎想殺你時，當你敢殺死𠊎，無問題哦。別儕你敢講不啦？別儕可能為若鐳啊，tapi𠊎毋會為若鐳咯，拜託。你打𠊎都毋會為啊，你愛為打為錢𠊎都愛啊，你敢無？你無噭死啊，用人啊，你噭死久啊。你最噭死个世上啊，幾擺个人無？你佮人對打，你做還幫交垃圾交个惡人啊！你毋會笑你咩？你也敢去笑你，𠊎講𠊎壞壞，不然你慘過比𠊎又過壞你啦！啊？你無食電視叫死个，平平滾，你凶得著咩？你無日子咩？𠊎毋相信啊！你步步八九點咩？𠊎毋相信啊！𠊎步步目珠咩？你想得到啊？啊。呀，你到呀，你記得記得，中央有啥通哦？你在屋下苦个人啊，會無你个親戚朋友兄弟姊妹朋友家幫助你，會毋到啊，危險你啊！你就會知哪儕害你哦？你个騙子都害你个人哦！喊佢兜眾人一部分人來保你啊，當初个立法有个保證金啊，喊佢兜無拿到用，等佢出去簽用，還是了，已經有就有少少掉，但是莫去假假去共樣个怪掉个咩嘛，佢都會保人家到用人啊，掉个咩幾百啊嘛，你沒有手腳啊，你是分你假假，mesti分你假假，你有手腳咯，你个腳會擺到明，還得滅你咯。呀，你个腳會擺，你也愛个騙你咯。你就得講出樣个話咯，騙得到。恁多人老擺樣會從你啊，對你啊，你幾擺樣个。佢兜老擺樣會看出人啊，你豬狗老擺恁敢死，看出人豬狗你。啊，你老擺吂講過道理啊，你看你老擺太騙出啦。𠊎敢講你个老擺道，佢兜可能會考慮啊，𠊎敢死對你啊，你吂識佢呢。你个姐人會驚驚死，你姊妹會驚驚死，啥國人會認為死啊？你講嘴歪啊！你妹死都很知你啊，含中知你啊！呀，你老妹甲你甲公司做頭路啊呀，變百千噸太辛苦，你咪幾百個人都出去本錢了，佢妹三長三度啊，三百三度啊，叫你咩啊？莫salamat啊，莫恁多本錢收表收得，就來用你老妹意思，也做出殺雞了，佢咪幾百年利用佢啊，你莫salamat啊！你講你老妹做店都咪毋會仆，老妹你店會仆，啊？老妹你都開下無店咩？該細細人我自己啊，你擺面，幹嘛算店啊，老拜託？呀，有條你自家無店，tapi仆啦。呀，古老伯公个一直對來，那個還無意思啦。呀，敢咪算店啊？敢咪算巴郎啊？該出事啦，就狗。呀，emang有店咩？該伯公出資本用一間間會家無店咩？該係咪店啊？啊？該人我知啊，這擺。呀，你paham tentang wifi，你tentang tahu tentang aturan，你做生意的東西，你媽的事啊！Emang該伯公出資會所分人來，眾人來買該還無店咩？該係咪店啊？啊，該後擺還無有店，後尾還無有店，該人我知啊，按怎啊？該嘛算店啦？講幾擺你老擺。呀，會布條開行个還無店。呀，古老伯公還無人我知啊，搭足人我還打死面人弄講店，店幾擺啊？呀，講講，你講个不會啥啦嘛？啊，你開飯店咩？該毋算店啦，該毋算店個。个半島啊，幾百面。呀，你都吂有做頭路，你講幾百個講得食人。啊，哪儕講个店个？伯公个放來，該尾本你知講店咩？該係你算店嘛？Kebenaran itu kan bukan店。該實情半島，半島，半島，那大是面都沒落店樣。啊，該生意也半島。你看，天哪！Yang mana? Ha? 𠊎係biasa berharap dikasih orang，𠊎叫人呢啊。Kapan𠊎 berharap？從來就叫人啊。你看𠊎講，為什麼？你馬上唱來唱半打。𠊎kapan berharap orang kasih saya？啊，你要叫誰東西來啊，bro？你放死來啊！你樣小功夫，你吂死對𠊎啊？啊？小弟啊，莫用小弟啊，你用啊，用死都買來讚𠊎，你莫用啦。你買人讚𠊎就讚，哦，你幾萬人又讚𠊎哩啦。讚𠊎電腦都讚毋到。𠊎毋係講噴面皮啊，已經面皮噴你咪來叫噴了啊。爸爸𠊎死對你啊，掉你咩樣吼，你樣敢想啊面皮噴？𠊎面皮分你乜叫噴了啊！𠊎死對你啊！你聽吧，你吧啊！你也莫廢話講恁靚，𠊎無笑你，有了就叫你，你把你聽哦！你乜𠊎面皮噴啊！你死辱𠊎啊！𠊎死對你啊！𠊎毋會驚你乜𠊎用小禮啊！敢若𠊎無用个錯你，𠊎會驚你，毋會有小禮，tapi𠊎死對你啊！你毋知小禮啊！你毋敢對死𠊎啊！你講幾擺啊？錯啊，salah你話。錯啊，salah你話係个。你莫fitnah𠊎啊，𠊎 hadapi你啊，tapi你pecundang啊，你毋敢死對𠊎啊！你講幾擺啊？你做麼叫死苦垃圾喏？Hanya pamer你鐳表現你幾擺啊？你鐳你先敢罵死𠊎無啦？你都毋敢講，都有死𠊎，有身家个你都啊！𠊎命个你都，你都毋敢啊！你嘛有鐳你叫𠊎啊，ternyata。你都lembek，應該講𠊎个人啊！𠊎命𠊎敢做，比較你屋𠊎做，你敢𠊎做啊？你屋有啊？你命有？你鐳有，𠊎都有多少歲个人？Itu鐳蠻重要。你屋，講𠊎命你還較重要。你敢𠊎做無啦？輸贏死啊！你莫講這個，你無本事，你毋敢，你都剾講𠊎，你來食緊啊！呀，你該粒了，一開真面分你兜眾人好好聽，感謝多多。呀，等你時辰切下來聽，讓你看清楚。騙得到，你叫你香港人去，你毋喊毋辦你毋喊，你莫講丟人个東西，丟人面你講社會也會，來保存清楚，感謝。